งรุกสู่บทบาทธนาคารเพื่อการพัฒนา ส่งเสริมให้ผู้ประกอบการไทยเข้าถึงโอกาสใหม่ๆ ในตลาดการค้าโลก พร้อมทั้งขับเคลื่อนการพัฒนาอุตสาหกรรมสู่อนาคต ภายใต้หลัก BCG โมเดล เชื่อมโยงกับการพัฒนาอย่างยั่งยืนในระดับภูมิภาค ทั้งกรอบความร่วมมือภายใต้อาเซียน และความร่วมมือทางเศรษฐกิจในภูมิภาคเอเชียแปซิฟิก หรือเอเปก หนึ่งในความร่วมมือระหว่างไทยและเวียดนามในปัจจุบันก็คือ การร่วมกันผนึกกำลังพัฒนาเศรษฐกิจ โดยมุ่งเน้นแนวคิดในการรักษาสิ่งแวดล้อมและการเติบโตอย่างยั่งยืน เราก็ทราบดีกันอยู่นะครับว่าในการค้าชายแดน การค้าและการลงทุนในบริเวณชายแดนของเรา หรือการค้าข้ามพรมแดนในบริเวณลุ่มแม่น้ำโขงนั้น ก็มีการขยายตัวอยู่ตลอดเวลา แม้กระทั่งในช่วงของสถานการณ์โควิดก็ตาม มูลค่าการส่งออกและนำเข้าไม่ได้ลดลงเลย โดยเฉพาะทางด้านการส่งออก เพราะฉะนั้นทางรัฐบาลจึงให้ความสำคัญกับในเรื่องของความร่วมมือในภูมิภาคและอนุภูมิภาค ด้านนายรักษ์ วรกิจโภคาทร กรรมการผู้จัดการเอ็กซิมแบงก์ กล่าวว่า โอกาสของผู้ประกอบการไทยยังมีอยู่อีกมากในตลาดใหม่ โดยเฉพาะเวียดนาม ซึ่งเป็นพันธมิตรกับนานาประเทศ รวมทั้งมี FTA มากที่สุดเป็นอันดับต้นของโลก ขณะที่ประเทศไทยมีศักยภาพที่จะเติมเต็มซัพพลายเชนของเวียดนามและของโลก เอ็กซิมแบงก์จึงพร้อมทำงานร่วมกับภาครัฐและเอกชน สนับสนุนให้ผู้ประกอบการไทยเริ่มต้น หรือขยายธุรกิจสู่ตลาดโลกอย่างมั่นใจ โดยอาจเริ่มต้นจากเวียดนาม และขยายไปยังตลาดการค้าอื่นต่อไป เอกวิน กากะนิก รายงาน วันนี้นักศึกษาแพทย์ศิริราชจะออกรับบริจาคเนื่องในวันมหิดล เพื่อช่วยผู้ป่วยด้อยโอกาสโรงพยาบาลศิริราช วันนี้เวลา 8 นาฬิกา ศาสตราจารย์ ดอกเตอร์ นายแพทย์ประสิทธิ์ วัฒนาภา คณบดีคณะแพทยศาสตร์ศิริราชพยาบาล มหาวิทยาลัยมหิดล จะเป็นประธานในพิธีปฏิญาณตนหน้าพระราชานุสาวรีย์ สมเด็จพระมหิตลาธิเบศร อดุลยเดชวิกรม พระบรมราชชนก ณ ลานพระราชานุสาวรีย์ โรงพยาบาลศิริราช ของนักศึกษาคณะแพทยศาสตร์ศิริราชพยาบาล คณะพยาบาลศาสตร์ คณะเทคนิคการแพทย์ และคณะกายภาพบำบัด มหาวิทยาลัยมหิดล วิทยาเขตบางกอกน้อย เนื่องในวันมหิดล 24 กันยายน เพื่อระลึกถึงวันคล้ายวันสวรรคตของสมเด็จพระบรมราชชนก พระบิดาแห่งการแพทย์แผนไทย โดยมีการมอบธงวันมหิดลสีม่วงเป็นที่ระลึกแก่ผู้ที่เข้าร่วมงาน จากนั้นนักศึกษาจะออกรับบริจาคในพื้นที่เขตกรุงเทพมหานครและปริมณฑล ซึ่งทุกวันที่ 23 กันยายนของทุกปี จะเป็นวันรณรงค์ออกรับบริจาคครั้งใหญ่ของนักศึกษา โดยเงินบริจาคในกิจกรรมดังกล่าว จะนำมาช่วยเหลือผู้ป่วยด้อยโอกาสที่มารักษาตัวอยู่ที่โรงพยาบาลศิริราชต่อไป วันนี้มูลนิธิแพทย์อาสาสมเด็จพระศรีนครินทราบรมราชชนนี หรือ พอสว ออกให้บริการประชาชนในพื้นที่จังหวัดนครราชสีมา ที่หมู่ 12 บ้านสันกำแพง ตำบลวังหมี อำเภอวังน้ำเขียว จังหวัดแพร่ที่หมู่ 5 วัดแก่งหลวง ตำบลแม่ปาน อำเภอลอง จังหวัดเลยที่หมู่ 4 บ้านห้วยไคร้ ตำบลโคกใหญ่ อำเภอท่าลี่ จังหวัดสิงห์บุรีที่หมู่ 2 วัดสองพี่น้อง ตำบลโพธิ์ชัย อำเภออินบุรี จึงขอเชิญชวนประชาชนในพื้นที่ดังกล่าว ไปรับบริการโดยไม่เสียค่าใช้จ่ายใดๆ ต่อจากนี้ไปขอเชิญรับฟัง ไทยคู่ฟ้า รัฐบาลสนับสนุนการถ่ายทำภาพยนตร์ต่างประเทศในไทย โดยอนุมัติจัดสรรงบประมาณ 212 ล้านบาท เพื่อส่งเสริมการสร้างภาพยนตร์ต่างประเทศในราชอาณาจักรไทยจำนวน 6 เรื่อง ตามมาตรการการให้สิทธิประโยชน์แก่ผู้สร้างภาพยนตร์ที่เข้ามาลงทุนในไทย ตั้งแต่ 50 ล้านบาทขึ้นไป ในรูปแบบการคืนเงินร้อยละ 15 ถึง 20 ที่ดำเนินการมาตั้งแต่ปี 2560 โดยตั้งแต่เริ่มโครงการมีภาพยนตร์จากต่างประเทศเข้ามาถ่ายทำในไทยแล้ว 43 เรื่อง สร้างรายได้หมุนเวียน 8,560 ล้านบาท สำหรับภาพยนตร์ 6 เรื่องที่ได้รับงบสนับสนุนในครั้งนี้ ถ่ายทำเสร็จในช่วงปี 2564 เป็นภาพยนตร์จากสหรัฐ 4 เรื่อง ฝรั่งเศส 1 เรื่อง สิงคโปร์ 1 เรื่อง มีการนำเงินมาใช้จ่ายในไทย 1,194 ล้านบาท จ้างงาน 12,000 คน สร้างเงินหมุนเวียนในระบบเศรษฐกิจไทย 2,384 ล้านบาทค่ะ สื่อสารภารกิจรัฐบาลกับสำนักโฆษก สำนักเลขาธิการนายกรัฐมนตรี เราจะสืบสาน รักษา และต่อยอด และครองแผ่นดินโดยธรรม เพื่อประโยชน์สุขแห่งอาณาราษฎรตลอดไป พระปฐมบรมราชโองการ พระบาทสมเด็จพระเจ้าอยู่หัว ในพระราชพิธีบรมราชาภิเษก เมื่อวันที่ 4 พฤษภาคม พุทธศักราช 2562 โครงการพัฒนาระบบกสิกรรมด้วยศาสตร์พระราชา ช่วยส่งเสริมอาชีพให้เกษตรกร โดยรวมกลุ่มเพื่อช่วยเหลือตนเอง และช่วยเหลือซึ่งกันและกัน ให้มีความเป็นอยู่ที่ดี สร้างความเข้มแข็งในระดับชุมชนแต่ละพื้นที่อย่างเหมาะสมต่อเนื่อง สู่การพัฒนาที่ยั่งยืน เพื่อให้เกษตรกรสามารถดำเนินชีวิตได้อย่างมั่นคง ด้วยหลักเศรษฐกิจพอเพียง ศาสตร์พระราชา ปวงประชาเปี่ยมสุข 7 นาฬิกา 17 นาที ต่อไปรับฟังข่าวต่างประเทศ ญี่ปุ่นประกาศเมื่อวานนี้ว่าจะยกเลิกข้อกำหนดเข้มงวดเกี่ยวกับการควบคุมโรคโควิด-19 ด้วยการเปิดประเทศรับนักท่องเที่ยวชาวต่างชาติอีกครั้ง หลังปิดไปนานถึง 2 ปีครึ่ง นายกรัฐมนตรีฟูมิโอะ คิชิดะของญี่ปุ่น ซึ่งขณะนี้อยู่ในนครนิวยอร์กของสหรัฐอเมริกา เปิดเผยว่า ตั้งแต่วันที่ 11 ตุลาคมนี้ ญี่ปุ่นจะผ่อนปรนมาตรการควบคุมชายแดนในระดับเดียวกับสหรัฐ รวมถึงการกลับมาอนุญาตให้เดินทางเข้าประเทศได้ โดยไม่ต้องผ่านบริษัททัวร์ และไม่ต้องขอวีซ่า สำหรับผู้มาจากประเทศที่ไม่ต้องขอวีซ่าเข้าญี่ปุ่น ซึ่งจะทำให้การไปท่องเที่ยวที่ญี่ปุ่นง่ายขึ้น ทั้งนี้ปัจจุบันญี่ปุ่นอนุญาตให้เดินทางเข้าประเทศได้ แต่ต้องผ่านบริษัททัวร์ และทุกคนจะต้องขอวีซ่าตามมาตรการควบคุมการแพร่ระบาดของโรคโควิด-19 ศาลอาชญากรรมสงครามเขมรแดงของกัมพูชาที่ได้รับการสนับสนุนจากสหประชาชาติ มีคำพิพากษายืนตามคำตัดสินเมื่อปี 2561 ให้จำคุกนายเขียวสัมพันธ์วัย 91 ปี อดีตแกนนำเขมรแดง ในความผิดข้อหาฆ่าล้างเผ่าพันธุ์ สมัยเขมรแดงเรืองอำนาจ ซึ่งเชื่อว่ามีผู้บริสุทธิ์ถูกสังหารถึง 2 ล้านคน โดยถือเป็นคำตัดสินสุดท้าย ปิดฉากการพิจารณาคดีของศาลเขมรแดงที่ดำเนินยาวนาน 16 ปี และใช้งบประมาณไปกว่า 330 ล้านดอลลาร์สหรัฐ ศาลแห่งนี้ได้พิจารณาคดีแกนนำระดับสูงของกลุ่มเขมรแดง 5 คน ซึ่งทั้งหมดล้วนสูงอายุ และ 2 คนเสียชีวิตระหว่างการพิจารณาคดี ส่วนที่เหลืออีก 3 คน คือนายเขียวสัมพันธ์ นายนวลเจีย และนายเค็งเค็กเอียว หรือสหายดุช ถูกศาลตัดสินโทษ แต่สหายดุชและนายนวลเจียเสียชีวิตภายหลังการตัดสินของศาล เหลือเพียงนายเขียวสัมพันธ์คนเดียวที่ยังมีชีวิตอยู่ นักวิเคราะห์ให้ความเห็นว่าการสั่งระดมกำลังพลสำรองเป็นการบ่งชี้ว่าประธานาธิบดีวลาดิเมียร์ ปูติน ผู้นำรัสเซียกำลังเตรียมการทำสงครามยาวนานในยูเครน โดยรัสเซียนั้นขาดกำลังพลสำรองที่พร้อมรบ และจำเป็นต้องใช้เวลาในการฝึกก่อนที่จะเคลื่อนพลสู่สนามรบ ซึ่งคาดว่าจะต้องใช้เวลาอีกนาน ดังนั้นการสั่งระดมกำลังพลสำรองจึงเป็นการบ่งบอกว่าประธานาธิบดีปูตินกำลังมองไปที่สงครามในระยะยาว ทั้งนี้เมื่อวันพุธที่ผ่านมาประธานาธิบดีปูตินได้สั่งระดมกำลังพลสำรอง 300,000 นาย เพื่อเข้าร่วมปฏิบัติการทางทหารในยูเครน ซึ่งเป็นการเรียกกำลังพลสำรองครั้งแรก นับตั้งแต่สมัยสงครามโลกครั้งที่ 2 พร้อมกันนี้ผู้นำรัสเซียได้ขู่จะใช้อาวุธนิวเคลียร์ด้วย แต่เรื่องนี้ผู้เชี่ยวชาญมองว่าเป็นการข่มขวัญมากกว่า เหตุการณ์ประท้วงรุนแรงในหลายเมืองของอิหร่านดำเนินต่อเนื่องมาเป็นเวลา 6 วันแล้ว โดยชนวนเหตุเกิดจากประชาชนไม่พอใจที่หญิงคนหนึ่งเสียชีวิตหลังถูกตำรวจศาสนาจับกุม เนื่องจากทำผิดกฎสวมฮิญาบ โดยเจ้าหน้าที่ใช้กระบองทุบตีศีรษะ และจับศีรษะกระแทกรถยนต์ และเสียชีวิตลงเมื่อวันที่ 16 กันยายน ต่อไปรับฟังข่าวกีฬาค่ะ ผลฟุตบอลชิงถ้วยพระราชทานคิงส์คัพครั้งที่ 48 ที่สนามกีฬาสมโภชเชียงใหม่ 700 ปี ช้างศึกทีมชาติไทยอันดับ 111 ของโลก ดวลจุดโทษพ่ายมาเลเซียอันดับ 148 ของโลก 3 ประตูต่อ 5 หลังเสมอกันในเวลา 90 นาที 1 ประตูต่อ 1 ทำให้นัดชิงชนะเลิศวันที่ 25 กันยายน มาเลเซียพบกับทาจิกิสถาน ส่วนทีมชาติไทยชิงอันดับ 3 กับตรินิแดดและโตเบโก มาต่อกันที่ฟุตบอลยุโรปยูฟ่าเนชั่นลีก ลีก A กลุ่ม 1 ทีมชาติฝรั่งเศสแชมป์เก่าชนะออสเตรีย 2 ประตูต่อ 0 โครเอเชียชนะเดนมาร์ก 2 ต่อ 1 กลุ่ม 4 เบลเยียมชนะเวลส์ 2 ต่อ 1 โปแลนด์แพ้เนเธอร์แลนด์ 0 ต่อ 2 ลีก C กลุ่ม 1 ลิทัวเนียเสมอกับหมู่เกาะแฟโร 1 ต่อ 1 ตุรกีเสมอลักเซมเบิร์ก 3 ต่อ 3 กลุ่ม 3 คาซัคสถานชนะเบลารุส 2 ต่อ 1 และสโลวาเกียแพ้อาเซอร์ไบจาน 1 ประตูต่อ 2 เทนนิสเยาวชนรุ่นอายุไม่เกิน 14 ปี เก็บคะแนนสะสมเอเชียเกรด 2 ครั้งที่ 5 ที่ศูนย์พัฒนากีฬาเทนนิสแห่งชาติเมืองทองธานี รอบรองชนะเลิศหญิงเดี่ยว ณัฐรดา สกุลวงศ์ธนา วัย 13 ปี๋ มือวาง 3 โชว์ฟอร์มหวดชนะ อาล่า อาซาน อาซิม เต็ง 1 จากมัลดีฟส์ 2-0 เซต ผ่านเข้าชิงชนะเลิศดวลกับเพื่อนร่วมชาติ ธฤตา หงษ์หยก ตี้หวดชนะ กิสมี่ รายาน่า จากศรีลังกา 6-0 และ 6-2 นอกจากนี้ ณัฐรดากับธฤตายังประสานจับคู่ชนะคู่จากฟิลิปปินส์กับมาเลเซีย 6-2 และ 6-1 ผ่านเข้าชิงชนะเลิศเจอกับคู่มือวาง 1 จากมัลดีฟส์อีกด้วย เทนนิสเลเวอร์คัพ ที่สนามโอทูอารีนา กรุงลอนดอนวันนี้ โรเจอร์ เฟเดอเรอร์ ตำนานนักหวดชาวสวิส จะจับคู่กับราฟาเอล นาดาล ชาวสแปนิช ในนามทีมยุโรป พบกับคู่แจ็ค ชอค กับฟรานเซส เตียโฟ จากสหรัฐอเมริกา ในการลงเล่นสั่งลาของเฟเดอเรอร์ ศูนย์ฝึกจักรยานโลกรายงานผลการดำเนินงานในที่ประชุมใหญ่สามัญสหพันธ์จักรยานนานาชาติ หรือว่า UCI Congress ที่ประเทศออสเตรเลีย โดยยกให้สิบตรีโกเมศ สุขประเสริฐ นักปั่น BMX ทีมชาติไทย เป็นหนึ่งในนักกีฬาของศูนย์ฝึกที่มีผลงานยอดเยี่ยม สามารถคว้าแชมป์เอเชียในการแข่งขันที่มาเลเซีย โดยพลเอกเดชา เหมกระศรี นายกสมาคมกีฬาจักรยานแห่งประเทศไทยเปิดเผยว่า เป็นผลพวงมาจากแผนยุทธศาสตร์การพัฒนาบุคลากรของสมาคมกีฬาจักรยาน ขณะที่ชาติสมาชิกในสมาพันธ์จักรยานแห่งเอเชีย หรือ ACC ได้หารือกันว่า หากทวีปเอเชียได้สิทธิ์เป็นเจ้าภาพจัดการแข่งขันจักรยานถนนชิงแชมป์โลก ประเทศไทยมีความเหมาะสมมากที่สุด กอล์ฟอาชีพสิงห์ SAT ขอนแก่นแชมเปี้ยนชิพ 2022 ที่สิงห์ปาร์คขอนแก่นกอล์ฟคลับ เอกปริศ วู วันที่ 2 ทำ 1 อีเกิล 5 เบอร์ดี้ เสีย 1 โบกี้ รวม 2 วัน ขึ้นนำด้วยสกอร์รวม 8 อันเดอร์พาร์ 136 ตามด้วยตะวัน พงษ์พันธ์ 7 อันเดอร์พาร์ ยังเหลือให้ลุ้นกันอีก 2 วัน พงษ์เกษม สมสุข รายงาน ต่อไปเป็นพยากรณ์อากาศ กรมอุตุนิยมวิทยาพยากรณ์อากาศ 24 ชั่วโมงข้างหน้า ร่องมรสุมพาดผ่านภาคเหนือตอนล่าง ภาคกลาง และภาคตะวันออก เข้าสู่หย่อมความกดอากาศต่ำที่ปกคลุมบริเวณภาคตะวันออกเฉียงเหนือตอนล่าง ประกอบกับมรสุมตะวันตกเฉียงใต้ที่พัดปกคลุมทะเลอันดามัน ภาคใต้และอ่าวไทย มีกำลังปานกลาง ลักษณะเช่นนี้ทำให้ประเทศไทยมีฝนตกหนักถึงหนักมาก กับมีลมกระโชกแรงบางแห่งในภาคเหนือ ภาคตะวันออกเฉียงเหนือ ภาคกลาง รวมทั้งกรุงเทพมหานครและปริมณฑล ภาคตะวันออก และภาคใต้ฝั่งตะวันตก ขอให้ประชาชนในบริเวณดังกล่าว ระวังอันตรายจากฝนตกหนักและฝนที่ตกสะสม ซึ่งอาจทำให้เกิดน้ำท่วมฉับพลัน และน้ำป่าไหลหลาก โดยเฉพาะพื้นที่ลาดเชิงเขาใกล้ทางน้ำไหลผ่าน และพื้นที่ลุ่มในระยะนี้ไว้ด้วย พยากรณ์อากาศตั้งแต่เช้าวันนี้จนถึงเช้าวันพรุ่งนี้ ภาคเหนือมีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักและมีลมกระโชกแรงบางแห่ง บริเวณจังหวัดแม่ฮ่องสอน เชียงใหม่ เชียงราย ตาก สุโขทัย พิษณุโลก กำแพงเพชร พิจิตร และเพชรบูรณ์ ภาคตะวันออกเฉียงเหนือ มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักถึงหนักมาก และมีลมกระโชกแรงบางแห่ง บริเวณจังหวัดหนองคาย บึงกาฬ สกลนคร นครพนม ชัยภูมิ ขอนแก่น มหาสารคาม ร้อยเอ็ด ยโสธร อำนาจเจริญ นครราชสีมา บุรีรัมย์ สุรินทร์ ศรีสะเกษ และอุบลราชธานี ภาคกลาง มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ กับมีฝนตกหนักและมีลมกระโชกแรงบางแห่ง บริเวณจังหวัดนครสวรรค์ อุทัยธานี ลพบุรี สระบุรี พระนครศรีอยุธยา สุพรรณบุรี กาญจนบุรี นครปฐม ราชบุรี สมุทรสงคราม และสมุทรสาคร ภาคตะวันออกมีฝนฟ้าคะนองร้อยละ 80 ของพื้นที่ กับมีฝนตกหนักถึงหนักมาก และมีลมกระโชกแรงบางแห่ง บริเวณจังหวัดนครนายก ฉะเชิงเทรา ปราจีนบุรี สระแก้ว ชลบุรี ระยอง จันทบุรี และตราด ลมตะวันตกเฉียงใต้ความเร็ว 15-35 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูง 1-2 เมตร บริเวณที่มีฝนฟ้าคะนอง คลื่นสูงประมาณ 2 เมตร ภาคใต้ฝั่งตะวันออกมีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ ส่วนมากบริเวณจังหวัดเพชรบุรี ประจวบคีรีขันธ์ ชุมพร สุราษฎร์ธานี นครศรีธรรมราช ยะลา และนราธิวาส ตั้งแต่จังหวัดสุราษฎร์ธานีขึ้นมา ลมตะวันตกเฉียงใต้ความเร็ว 15-35 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูง 1-2 เมตร บริเวณที่มีฝนฟ้าคะนอง คลื่นสูงประมาณ 2 เมตร ตั้งแต่จังหวัดนครศรีธรรมราชลงไป ลมตะวันตกเฉียงใต้ความเร็ว 15-30 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูงประมาณ 1 เมตร บริเวณที่มีฝนฟ้าคะนอง คลื่นสูง 1-2 เมตร ภาคใต้ฝั่งตะวันตก มีฝนฟ้าคะนองร้อยละ 80 ของพื้นที่ กับมีฝนตกหนักบางแห่ง บริเวณจังหวัดระนอง พังงา ภูเก็ต กระบี่ ตรัง และสตูล ตั้งแต่จังหวัดกระบี่ขึ้นไป ลมตะวันตกเฉียงใต้ความเร็ว 15-35 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูง 1-2 เมตร บริเวณที่มีฝนฟ้าคะนอง คลื่นสูงประมาณ 2 เมตร ตั้งแต่จังหวัดตรังลงไป ลมตะวันตกเฉียงใต้ความเร็ว 15-30 กิโลเมตรต่อชั่วโมง ทะเลมีคลื่นสูงประมาณ 1 เมตร บริเวณที่มีฝนฟ้าคะนอง คลื่นสูง 1-2 เมตร กรุงเทพมหานครและปริมณฑล มีฝนฟ้าคะนองร้อยละ 80 ของพื้นที่ กับมีฝนตกหนัก และมีลมกระโชกแรงบางแห่ง สภาวะระดับน้ำในแม่น้ำเจ้าพระยาที่หน้ากองบัญชาการกองทัพเรือ คำนวณโดยกรมอุทกศาสตร์กองทัพเรือ วันนี้น้ำขึ้นเต็มที่เวลา 4 นาฬิกา 18 นาที สูงกว่าระดับทะเลปานกลาง 1 เมตร 6 เซนติเมตร และเวลา 19 นาฬิกา 25 นาที สูงกว่าระดับทะเลปานกลาง 1 เมตร 60 เซนติเมตร น้ำลงเต็มที่เวลา 1 นาฬิกา 42 นาที สูงกว่าระดับทะเลปานกลาง 90 เซนติเมตร และเวลา 11 นาฬิกา 25 นาที สูงกว่าระดับทะเลปานกลาง 21 เซนติเมตร วันนี้ที่ประภาคารกาญจนาภิเษกแหลมพรหมเทพ จังหวัดภูเก็ต ดวงอาทิตย์ตกเวลา 18 นาฬิกา 22 นาที กรุงเทพมหานคร ดวงอาทิตย์ตกเวลา 18 นาฬิกา 13 นาที 1 นาทีกับ กปท. การขับรถในหน้าฝน ผู้ขับขี่ไม่ควรใช้ความเร็วเกิน 60 กิโลเมตรต่อชั่วโมง และควรเพิ่มลมยางให้มากกว่าปกติประมาณ 2-3 ปอนด์ เพื่อให้หน้ายางแข็งและมีกำลังในการรีดน้ำ ควรตรวจสอบสภาพยางรถ และควรเลือกใช้ยางดอกละเอียด มีร่องยางที่รีดน้ำได้ดี เพราะน้ำฝน ฝุ่นโคลน จะรวมกันกลายเป็นฟิล์ม รองรับระหว่างยางกับถนน หากมีโคลนติดอยู่ที่ล้อจะยิ่งเพิ่มความลื่น ทำให้รถเสียการทรงตัวได้ง่าย ส่วนเทคนิคการขับรถขณะฝนตก ควรใช้เกียร์และความเร็วต่ำ ซึ่งจะทำให้รถเกาะถนนได้ดี หลีกเลี่ยงการเบรกอย่างกะทันหัน เพราะจะทำให้รถลื่นไถล และให้เปิดไฟหรี่หรือว่าไฟหน้า เพื่อช่วยให้มองเห็นได้ง่าย หากรถเริ่มเสียการทรงตัว ให้ตั้งสติและยกเท้าออกจากคันเร่ง อย่าเบรกกะทันหัน อย่าหักพวงมาลัย แต่ควรจับพวงมาลัยให้แน่น เพื่อบังคับทิศทางของรถอย่างมั่นคงครับ ด้วยความปรารถนาดีจากกรมประชาสัมพันธ์ และกองทุนเพื่อความปลอดภัยในการใช้รถใช้ถนน กรมการขนส่งทางบก กระทรวงคมนาคม รู้รักภาษาไทย โดยความร่วมมือของสำนักงานราชบัณฑิตยสภา และ ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะพระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุนให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือนท่านกำหนดไว้นับตั้งแต่วันออก พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินและบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระสมาทานเบญจศีล กล่าวคำถวายผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์กฐินถวายไทยธรรมแด่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ อุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านายบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านายบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 23 เดือนกันยายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ แรม 13 ค่ำ ญาติโยมนะ วันนี้เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์นะ สัปดาห์ ท้องถิ่นอากาศในวันนี้ญาติโยม ฝนตกลงเนี่ย ฝนตกลงมาตั้งแต่ตี 4 ตี 5 เสี้ย เสี้ย เสี้ยนะ เมื่อฝนตกลงมา ก็ทำหื้อเกิดความแช่มชื่นเบิกบาน แจ่มใสกับท้องไร่ท้องนา แล้วก็บ่สะดวกแก่ก๋านเดินตางไปมาของศรัทธาญาติโยม แล้วก็ก๋านเดินตางนั้นต้องระวังญาติโยม เพราะว่าหนตางฝนตกเนี่ยถนนลื่น ขี้ไคลคูมันมี หลวงพ่ออยู่ตี้กุฏิ จะเดินไปทำวัตรตี้บนวิหารพระเจ้าระแข่ง ระยะทางประมาณ 50 เมตรนี่ก็บ่ไปละนะ คือทำวัตรตี้ในกุฏิ เพราะว่าเกยเดินตาง แล้วก็เกยผะเลิดในวันตี้ 2 สิงหาคมตี้ผ่านพ้นมานะ ก็ได้รับทุกขเวทนา ได้รับการผ่าตัดดูแลแข้งขา เป๋นเวลาเกือบจะเดือนเกิ่งแล้วนะ เดี๋ยวนี้ก็ดีขึ้นเป๋นลำดับ ไปออกงานไปสองสามงาน นี่ก็เกี่ยวกับฟ้ากับฝน ย้อนไปในสมัยป้อแม่ของเฮา ป้ออุ๊ยแม่อุ๊ย ประมาณ 50-60 ปี๋นะญาติโยม เดือน 12 ถ้าฝนตกนี่ โอ้ ไปเซาะหากิ๋นลำบาก บางทีก็อดอยากอยากกั้น ข้าวจะเอามาหุง ข้าวจะเอามานึ่งนี่ มานึ่งนี่บ่มีแล้วญาติโยมนะ ข้าวสารหายากลำบาก แต่ก่อนนี่มันตุ๊กข์มันยากมันลำบาก โดยเฉพาะอย่างยิ่งป้อแม่ตี้มีลูกมีเหลนมีหลานหลาย พอฝนตกมาเมื่อใดก็เป๋นตุ๊กขเวทนาเนาะ เซาะว่าหากิ๋นเลี้ยงลูกเลี้ยงเต้า หัวปอว่าได้เข้าฮ่มเนาะ ไปเซาะปู เซาะป๋า เซาะหยัง ได้มาแทนตี้จะเอามากิ๋น ป๋าตั๋วใหญ่ป๋าตั๋วตี้อร็ดอร่อยตี้จะกิ๋นบ่ได้ละญาติโยม ต้องเอาไปขึ้นไปขายไปแลกข้าวสาร เอามาเลี้ยงลูกเลี้ยงเต้าส่ำปี้ส่ำป้อ เหมือนกับนกกับหนูรอกิ๋นกับป้อกับแม่ แต่ก่อนนี่มันตุ๊กข์กั๋นแต๊ญาติโยมนะ เดือน 12 นี่ ข้าวหมดเย้าหมดคลองหมดหยัง กั้นข้าวอยากน้ำ แม้แต่ข้าวนึ่งนี่จะเอามาแจ้นึ่งนี่บ่มีละ เอาต้มเอา เอาต้มเอาแจกกั๋น แจกกั๋นกิ๋น หื้อลูกหื้อเต้าได้กิ๋น บางครั้งมันวิดตอนวิดแลงเนี่ย ป้อแม่ต้องอด ต้องอด ต้องหาอะหยังมาเสริม กิ๋นก๋อยกิ๋นมัน ญาติโยมกิ๋นก๋อยกิ๋นมัน แต่ก่อนนี่ตุ๊กข์แต๊ๆ ตุ๊กข์ก๋าย ตุ๊กข์ก๋ายเลี้ยงลูกเลี้ยงเต้า ป้อก๋อยดูแลส่ำปี้ส่ำป้อ ผ้าครัวใบก็ โอ้ หายาก ญาติโยมแต่ก่อนนะ หายาก บางคนก็มีชุดเดียว บางคนป้อแม่นี่ก็มีชุดเดียวนะ ถ้ามันไปเปียะฝนตากฝนนี่ก็นุ่งผ้าต้อยผ้าต่อง แล้วก็เอาชุดนั่นน่ะมายังไฟ ยังไฟ ยังควันไฟหื้อหาแห้ง แล้วก็นุ่ง แล้วไปเซาะว่าหากิ๋นมาเลี้ยงลูกเลี้ยงเต้าต่อไป เพราะฉะนั้นลูกเต้าเกิดใหญ่กล้าบานมา ได้ป้อแม่จะได้ตี้เปิ้งปะอาศัยนี่ บางคนก็บินไปอะ บินไปเหมือนกับนกกับหนู หยับหยับมาเลี้ยงดูผ่อกอยป้อแม่ เฒ่าแก่ค่ำคร่าชรามานี่ มันเป๋นเรื่องจ๋ำเป๋นและสำคัญ ตี้เฮาจะต้องแสดงออกความฮู้ฮักกตัญญูกตเวทิตาต่อป้อต่อแม่นะญาติโยม อาตมาออกอากาศต๋อนนี้อยู่ในกุฏิญาติโยม ใจ๊ โทรศัพท์โพนไปตี้ห้องส่ง ตี้นอกกุฏิเนี่ยมันจะหันหน้าไปลอแลหน้าต่าง มีนก นกมาร้องเพลงหื้อฟังญาติโยมนะ นกตี้ว่านี่เลยว่านกกางเขน บ้านเฮาเลยนกอีแจ๊ก อีแจ๊ก โอ้ มันฮ้อง มันแผ่ปีกแผ่หาง มันมาตอบแตนบุญคุณ ตอบแตนบุญคุณ ร้องเพลงหื้อหลวงป้อฟัง ตี้มันตอบบุญคุณอย่างตี้จริงมันเขาบ่ได้เลี้ยงอย่างมัน เพราะว่ามันมาอยู่ตี้ต้นไม้ต้นตอกเนี่ย สร้างรังแต่งรัง ออกไข่ออกลูก ใผบ่ได้ไปกวนไปขีมัน เมื่อเจ๊านี่เสียงแจ๊บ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  แผ่ปีกแผ่หาง นกเขาก็ลงมากิ๋นข้าวสาร นกกิด นกเอี้ยง นกปิ๊กจะลิวก็มากิ๋นกล้วย จ่อนในห้าข้างลาย จ่อนหลวง จ่อนในข้างลายเนี่ย ตี้หางมันปุ๊เนี่ยก็ลงมากิ๋นกล้วยกิ๋นหยัง อันนี้เฮาหื้อหยิบยื่นปันหื้อเขาเนาะ แมงตังหลาย สรรพสัตว์ตังหลายเนี่ย ญาติโยม มันได้เปิ้งมนุษย์ แต่ก่อนนี่เฮาไปฆ่าเปิ้นมาเป๋นอาหงอาหาร เอาหนังสติ๊ก เอาปืนบัดแต๊ด เอาหยังไปไล่ยิงไล่เปิ้น โอ้ แต่ก่อนนี่คนเฮามันกิ๋นสะปะ ญาติโยม เพราะกั้นกั๋นนะก่อนนะ บ่าเดี่ยวนี้บ้านเฮายุคสมัยนี้บ่กั้นกั๋นเน่อ ญาติโยม บ่กั้นข้าวหยาดน้ำ มีผ้านุ่งกัวใบเพียบพร้อมเหมือนกั๋นหมดนะ อาหารก๋านกิ๋นก็แพ็คไว้ อย่างฝนตกซึกๆๆ เนี่ย บ่ต้องไปเซาะตี้ไหนละ เปิดในตู้เย็น เปิดในตู้เก็บของแห้งไว้ เป๋นบะหมี่ เป๋นหยังต่างๆ เอามาต้มใส่ไข่ ต้มใส่นั่นใส่นี่ กิ๋นตะทังไป บ่เดือดร้อนหาคนนั้นคนนี้ ญาติโยม จ้วยตั๋วเอง ตุ๊เจ้าก็เหมือนกั๋นนะ ญาติโยมนะ ไปบิณฑบาตบ่ได้ ฝนตกนี่ก็บ่ต้องไปจ่มหื้อเปิ้น มันเป๋นธรรมชาติ เฮาต้องเปิ้งตั๋วเอง วันนึ่งบ่ได้กิ๋นสักมื้อก็ยังเป๋นหยังนะ ญาติโยม ใผ เปิ้นว่าบ่ได้กิ๋นเนี่ย บ่มีใผเอาไฟส่องต๊องว่ะ หมู่ปี้หมู่น้อง บ่ได้นุ่งได้ยอง คนอื่นดูแควน ญาติโยมนะ คนบ่ได้กิ๋นนี่ บ่มีใผเอาไฟมาส่องต๊อง ถ้าเฮาบ่ได้นุ่งได้ยองเนี่ย ปี้น้องดูแควน อันนี้นุ่งยองนี่ก็เอาไปอวดกั๋น ไปโชว์กั๋น ญาติโยม ต้องอดทนเน่อ อดทนต่อสู้ต่อแดด ต่อลม ต่อฝน ยิ่งในเหตุก๋ารณ์ปัจจุบันเนี่ย ญาติโยม โลกของเฮาตี้เฮาอาศัยเนี่ย มันบ่ปกตินะ มันมีลมปั่นป่วน มันมีฟ้าถล่ม ลมถล่ม แผ่นดินถล่ม มันมีไฟ ภูเขาไฟ มันมีแผ่นดินแตกอ้าง นะ สรุปเอาคนต๋ายลงไป อย่างตี้ประเทศญี่ปุ่นเนี่ย เปิ้นเป๋นเกราะ ญาติโยม ญี่ปุ่นนี่มีความเจริญ เฮาใจ๊ของญี่ปุ่นนัก รถโตโย รถอะหยังต่างๆ เนี่ยมาจากญี่ปุ่นหมดอะ แต่ว่าเปิ้นอยู่ท่ามกลางพายุ อยู่ท่ามกลางทะเลสึนามิ สึนามิเนี่ยจะมาเมื่อใดบ่ฮู้ แต่พายุตะวาวันซืนเนี่ยเป๋นพายุหมุน พายุหมุนตี้รุนแรง มันปั่นป่วน ญาติโยม ปั่นป่วน พัดเอาบ้านเอาจอง ตึกรามบ้านช่อง ล้มระเนระนาด คนขับรถไปต๋ามถนนน่ะ ปิวปั๊บไป น้ำท่วมน้ำท่า ประเทศเปิ้นอยู่เกราะนะ อยู่เกราะ ต่อสู้กับภัยธรรมชาติเนี่ย โอ้โห หลับบ่ได้หลับดี ต้องตื่นต้องผวา เดี๋ยวก็แตรเตือน เดี๋ยวก็เครื่องเตือน ว่ามีเหตุเพศภัยระวังเน่อ คนเฮาต้องหลบต้องหลีกนะ ญาติโยม นี่ประเทศเปิ้นนอกเปิ้น ก็ย้อนมาเถิงดูประเทศเฮา บ้านเฮา บ้านเฮานี่ประเทศตี้สมบูรณ์ เรียกว่าประเทศตี้อยู่เหมาะแก่ก๋านดำเนินชีวิต ประเทศไทยนี่นะ เรียกว่าอุดมประเทศ ประเทศตี้สมบูรณ์ในน้ำ มีปลาในนา มีข้าว ข้างซ้ายข้างขวาเหลียวไปตางใดมีป่าไม้เขียวชอุ่มไปทั่ว แล้วก็มีตี้ไหว้ตี้สาตี้สักการะบูชา ก็คือศาสนา ศาสนาเฮานี่เป๋นพุทธศาสนา มีวัดวาอาราม มีตี้ไหว้ มีพระเจ้าพระสงฆ์อยู่วัดวาอาราม นุ่งเหลืองห่มเหลือง เป๋นธงชัยของพระพุทธศาสนา ทำความแช่มชื่นเบิกบานจิตใจ๋ แต่ละวัดละวานั้น ศรัทธายังอุปถัมภ์อุปัฏฐากบำรุงส่งข้าวมื้อจังหาร นะ ตุ๊เจ้าบ่ได้ออกบิณฑบาตก็ถามว่า เอ๊ะ ต้านจะฉันหยังอยู่ตี้วัด สะดวกสบายก่อ เอ๊ะ เป๋นห่วง ญาติโยมเป๋นห่วงเป๋นหาม อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น นี่เรียกว่าทำประโยชน์ร่วมกั๋น นี่เฮาอยู่ในอุดมประเทศ ประเทศตี้อุดมสมบูรณ์ มีนักปราชญ์ มีราชบัณฑิต มีท่านผู้รู้ มีพุทธศาสนาเป๋นตี้ยึดเหนี่ยวจิตใจ๋ของแต่ละท่านแต่ละคน อ้าว วันนี้เป๋นวันศุกร์นะญาติโยม วันศุกร์จะเอาธรรมสารธรรมของท่านเจ้าคุณศรีธรรมนิเทศ หรือกมลโชติมันโต มาอู้จ๋าต่อ เป๋นเรื่องเป๋นเรื่องไป เมื่อคืนบึกก็ยังจะมาปะมาปบกั๋นอยู่เนี่ยญาติโยม มาฟังเทศน์ฟังธรรมกั๋นเนี่ย เมื่อคืนบึกตั้งแต่ 20 นาฬิกา 8 โมงเป๋นต้นไป ถ้าใก้มาเถิง 9 โมง 15 นี่หลวงป้อก็จะได้เปิดสายมาปะมาปบอู้จ๋ากั๋น ปั่นน้ำมนต์ ทำน้ำมนต์แจกจ่ายหื้อแก่ศรัทธาญาติโยมเอาไปประพรมกั๋นไปทั่วเนี่ย วันนี้วันศุกร์ วันนี้เอาสารธรรมของท่านเจ้าคุณศรีธรรมนิเทศ มาอู้จ๋าหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องประโยชน์ตน หรือว่าประโยชน์ตน เปิ้นก็ได้เทศน์เทศนาบอกไว้ว่า ประโยชน์ในโลกนี้มีสองอย่าง ประโยชน์ส่วนตัวกับประโยชน์ส่วนรวม ตามธรรมดา ความเห็นแก่ตัวเนี่ยย่อมตักตวงเอาประโยชน์มาใส่ในตั๋วไว้ก่อน คนตี้เห็นแก่ตัวชัด จะทำ จะพูด จะกึ๊ด จะทำอะหยัง ก็ทำเพื่อประโยชน์ส่วนตั๋ว คนอย่างนี้เป๋นคนตี้น่าเกลียดน่ากลัว เป๋นคนสกปรกมาก ญาติโยมนะ จะทำหยังก็เอาเข้าประโยชน์ส่วนตั๋วก่อนนะ พระพุทธเจ้าตรัสว่า เป๋นคนไม่สะอาด ดังบาลีว่า อัตตนา ปมายันตา สุจีมนุสสา มนุษย์ผู้เห็นประโยชน์ส่วนตน เป๋นคนไม่สะอาด เพราะฉะนั้น คนตี้มีความสุขสมบูรณ์แล้วเนี่ย มีประโยชน์ตนดีแล้วเนี่ย ก็ได้รับประโยชน์ตนเต็มตี้แล้ว ย่อมเสียสละประโยชน์ส่วนตั๋วเนี่ย เพื่อประโยชน์คนอื่นพ่อง ญาติโยมนะ เช่นว่าบำเพ็ญตนเป๋นประโยชน์แก่สังคม สงเคราะห์อนุเคราะห์คนนั้นคนนี้ ช่วยเหลือคนพิการ คนต๋าบอดหูหนวก คนชรา หรือช่วยคนยากคนจน หรือบริจาคเป๋นก๋านเงินส่วนตั๋วเพื่อส่วนรวม เช่น บริจาคเงินเข้าโรงพยาบาล บริจาคก๋องทุนคณะสงฆ์ช่วยพระสงฆ์อาพาธ สร้างตี้พักตี้อาศัย สร้างบ่อน้ำห้องน้ำ สร้างตี้อ่านหนังสือพิมพ์ประจ๋ำหมู่บ้าน สร้างถนนหนตางอนามัย ซึ่งเป๋นประโยชน์แก่ชุมชน คนตี้เสียสละประโยชน์ส่วนสุขส่วนตั๋วเนี่ย เพื่อประโยชน์ส่วนรวม จึงเป๋นคนตี้สะอาด เป๋นคนตี้มีกลิ่นหอม คือเป๋นคนตี้มีเกียรติยศจื้อเสียง หอมหวนทวนลม ญาติโยมนะ ดังสังคมมนุษย์คนเราก็ขึ้นอยู่กับตั๋วมนุษย์ ถ้ามีสภาพต่างกั๋น บางคนตี้ยังจ้วยตั๋วเองบ่ได้ ต้องนอนรอจ้วยเหลือ รอจ้วยเหลือคนอื่น บางคนบ้าใบ้ บางคนฉลาด บางคนมีความโง่ บางคนมีบุญน้อย ถ้าคนตี้มีก๋ำลังเหลือจากคนเหล่านี้ คนตี้แข็งแรงก่อนเนี่ย คนฉลาด คนมีบุญมาก บ่เมตตากรุณาแก่คนตี้อ้อยเปี้ยเสียแขน คนตี้จะอนุเคราะห์สงเคราะห์ เนี่ย โลกเฮาก็บ่น่าอยู่ เพราะฉะนั้นโลกเฮาตี้จะน่าอยู่น่าอาศัยนี่คือจ้วยเหลือกั๋น เท่าตี้จะทำได้นะญาติโยม อย่างตี้เฮาจ้วยคนพิการ จ้วยคนตุ๊กข์คนยาก คนลำบาก ผู้เฒ่าผู้แก่ คนเฒ่าคนชรา บ่มีลูกตี้จะได้มาจ้วยสงเคราะห์อนุเคราะห์เขา เราได้ยินเสียงตี้เปิ้นจ้วยเหลือเนี่ย ชื่นชมยินดีนะญาติโยม อนุโมทนาสาธุกับบุคคลท่านเหล่านั้น ท่านพอจะมีจะกิ๋นจะอยู่เหลือเฟือแล้ว เฮาก็จ้วยอนุเคราะห์สงเคราะห์หื้อแก่เขา เพราะฉะนั้นเมื่อเราได้สุขแล้ว มีสุขแล้ว ก็คงจะจ้วยเหลือมนุษย์ตี้ยังจ๋มในความตุ๊กข์นะ จ้วยเหลือเขาพ่อง เพื่อสร้างอาชีพหื้อเขาพ่อง โลกนี้จะเป๋นโลกตี้รื่นรมย์น่าอยู่ไปแหมเมินนาน ญาติโยมนะ อันนี้เฮาจะไปกึ๊ดว่า โอ้ มันกรรมนะ นี่ล่ะ บางคนก็ว่ากรรม มันเป๋นเรื่องกรรมของเขานะ เฮาก็ว่ากรรมก็ใจ้อยู่ ญาติโยม กรรมคือก๋านกระทำ แต่ว่าเฮาเนี่ยได้ทำกรรมดีนะ ได้ทำกรรมดี ได้มีโอกาส ได้มีป้อมีแม่ตี้ดี ได้สืบสานสมบัติพัสถาน ได้รับก๋านศึกษานี่แหละ ญาติโยม เฮามีกรรมดี พอมีกรรมดี มีกุศลกรรมเนี่ย เฮาก็แบ่งความดีกรรมดีนั้น หื้อแก่บุคคลอื่น อนุเคราะห์สงเคราะห์ บ่ใจ้ว่าคนกรรมดีไปแล้ว เฮาจะเอาตั๋วรอดแต่เพียงผู้เดียวเนี่ย มันผิดหลักธรรมคำสอนในทางพระพุทธศาสนา พระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮา หลังจากตี้พระองค์ได้ตรัสรู้ธรรม รู้แจ้งเห็นจริงในก๋องทุกข์ ในก๋องธรรมตังหลาย พระองค์แทนตี้ว่าพระองค์จะเข้าป่าละ ปรินิพพานไปองค์เดียวน่ะ แต่ท้าวสหัมบดีพรหมก็มาทักท้วงว่า ขอหื้อพระองค์จงแสดงธรรมโปรดสัตว์เต๊อะนะ พระพุทธเจ้าก็มีจิตเมตต๋า บ่ไปตั๋วรอดแต่เพียงพระองค์เดียว ก็ทรงมีพระกรุณาสงสารเพื่อนมนุษย์เกิดแก่เจ็บต๋ายตวยกั๋น ก็ทรงเสียสละกู้สิ่งกู้อย่าง เสด็จดำเนินไปในตี้ไก๋ๆ ไปโปรดสาวก ไปโปรดพระสงฆ์ และศรัทธาญาติโยมตี้จะหื้อได้ป๊นตุ๊กข์ พระองค์ทรงเตียวทรงดำเนินไปเนี่ย แทนตี้จะเสวยสุขแล้ว เฮาต้องเผื่อแผ่แก่บุคคลอื่น นี่เรียกว่าพระองค์เป๋นผู้ให้ผู้หื้อ เฮาจึงเป๋นตั๋วอย่าง เป๋นตั๋วอย่างตี้เฮาจะทำอย่างตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทำไว้ เมื่อวันซืนเนี่ยอาตมาก็ได้ไปร่วมงานตี้วัดพระธาตุศรีจอมตอง หลวงปู่ทอง พระพรหมมงคล อายุชาตกาลตี้เปิ้นเสียอายุได้ 96 ปี๋ มาเถิงปัจจุบันนี้ได้หั้น 3 ปี๋ เปิ้นจัดชาตกาล 99 ปี๋ สรุปแล้วสิ่งสำคัญตี้หลวงปู่มีแก่ลูกศิษย์ลูกหา คือความเมตต๋าเนี่ยญาติโยมนะ ความเมตต๋า ก๋านหื้อก๋านให้ ใผจะเป๋นคนตุ๊กข์คนยากคนลำบาก ไปตี้วัดพระธาตุศรีจอมตองเนี่ย หลวงปู่เปิ้นบ่เกยรังเกียจเดียดฉัน หื้อได้กิ๋นได้อยู่ได้ปฏิบัติธรรม แม้แต่สัตว์ตังหลาย เป๋นหมูเป๋นหมา เขาจะเอาไปปล่อยวัด หลวงปู่ว่าสงสารมันเน่อ อย่าไปบุมัน อย่าไปเอาตี๋นเตะมัน เปิ้นว่าสัตว์บางตั๋วนี่อาจจะเป๋นป้อเป๋นแม่ เป๋นญาติของเฮาก็ได้นะ หลวงปู่มีเมตต๋าธรรมต่อสรรพสัตว์ตังหลาย ต่อสรรพสัตว์ตังหลายเนี่ยญาติโยม เมตต๋าธรรมเนี่ยมันกิ๋นบ่หมดบ่เสี้ยง มีศีลมีธรรม มีเมตต๋าธรรม เอื้อเฟื้อเผื่อแผ่มาเถิงลูกเถิงหลาน เถิงภิกษุสงฆ์สาวก ลูกศิษย์ลูกหามาจ๋นเถิงปัจจุบัน วันทำบุญ 21 นะ 21 มิถุนาตี้ผ่านป๊นมาเนี่ยญาติโยม โอ้ เปิ้นไปทำบุญกั๋น ตังในประเทศ ต่างประเทศ ฮ่องกง ไต้หวัน ทางยุโรป ตางปู๊นน่ะ เยอรมัน ตางอังกฤษ ตางหยังเปิ้นก็มา อเมริกาก็มา ตางเมืองไทยก็ไปกั๋นหลายตี้ นี่คือหยัง คือความเมตต๋า คือก๋านหื้อก๋านให้ ญาติโยมนะ ก๋านหื้อก๋านให้ ก็สรุปตรงนี้ว่า เฮาเกิดมาได้สร้างประโยชน์ตนประโยชน์ต้าน ทำเท่าตี้ทำได้นะ ญาติโยมนะ เท่าทำตี้ทำได้ ทำไปแล้วจะไปหื้อมันเดือดร้อนตั๋วเองและคนอื่นนะ แล้วจะไปว่าคนนั้นคนนี้ อันนั้นบ่ทำบุญ อันนี้บ่ทำบุญ เฮาบ่ต้องว่าหื้อเปิ้น เฮาทำได้เท่าตี้ทำได้ แล้วก็เป๋นทำด้วยจิตใจ๋อันบริสุทธิ์เนี่ยสำคัญตี้สุด นี่ฝากไว้ วันนี้ก็หลังจากตี้ 9 โมงนี่ก็ เดี๋ยวก็จะได้เดินทางไปร่วมในวันกตัญญูของหลวงพ่อพระครูวิสุทธิธรรมรักษ์ ต้านอาจ๋ารย์จาย วัดต้นหนุน วันนี้เปิ้นทำบุญหื้อเหมือนกั๋น อาจ๋ารย์จายนั่นก็เปิ้นเรียกว่าจายประชาสงเคราะห์ แต่ก่อนเนี่ย เปิ้นจะทำบุญในวันนี้คล้ายวันเกิด แล้วก็ทำบุญกตัญญูต่อครูบาอาจ๋ารย์ ถวายภัตตาหาร เพลเลี้ยงผู้เฒ่าผู้แก่ ป้อแม่ศรัทธานะ หลังจากนั้นเที่ยงวันขึ้นมาก็รถก็จะไปฮับตี้ต้นหนุน จะได้ขึ้นไปร่วมถวายพระพุทธรูป ตี้ฐานนอแร ฐานนอแรนี่อยู่บนดอยอ่างขางนะญาติโยม ฐานทหารเปิ้นอยู่ตี้หั้นน่ะ นอแรกับฐานของพม่า ตางฝั่งเฮาเนี่ยเปิ้นมีพระพุทธรูป พระพุทธชินราช วันนี้ต้านรองผู้ว่าราชการจังหวัดเชียงใหม่ จะมาเป๋นประธานมอบพระพุทธรูป มอบฐาน เป๋นตี้กราบไหว้สักการะบูชาแก่ชุมชน แก่สถานที่ วันนี้จะขึ้นไปตี้บน เปิ้นจะรถมาฮับตี้วัดต้นหนุนเตี้ยงวัน ญาติโยม แล้วก็สลากพัดวันนี้ก็มีเถิงสองตี้ ตี้ตางวัดพระบาทอุดมจะไปร่วม แต่หลวงพ่อบ่ได้ไปอะเน่อ วัดหนองยาว วัดหนองยาว วัดรองเจ้าคณะอำเภอ แล้วก็ปุ้น วัดสุปัตตารามบ้านต้า นั่นก็รองเจ้าคณะอำเภอชัยปราการ ต้านพระครูไพบูลย์ ต้านพระครูไพบูลย์ธรรมนิเทศ แล้วก็วัดหนองยาวนี่ก็พระครูวิจิตรกมโกศล ต้านอาจ๋ารย์ป้อม วัดหนองยาว ก็จะทำบุญสลากพัดสองวัด นี่ก็แจ้งญาติโยมต้านสาธุชน ใผเกยไปไหว้ไปสาทำบุญสุนตานก็ไปร่วมกั๋นนะ ร่วมกั๋นทำบุญสุนตาน ต๋ามหน้าตี้ของแต่ละต้านแต่ละคน เอาละ วันนี้รายการธรรมะประทีปส่องตา ได้มาปะปบญาติโยมในภาคเจ๊านี้ ก็ปอสมควรแก่กาลเวลา เมื่อคืนบึดเน่อ ได้มาปะมาปบแหมรอบนึ่ง ตั้งแต่ 20 นาฬิกา 8 โมงเถิง 10 โมงเป๋นต้นไป วันนี้รายการธรรมะประทีปส่องตา ก่อนอื่นต้องขออนุโมทนาป้อหนานเจเล ป้อหนานเจเล วัดบ้านราย บ้านคาย บ้านปุ้น วัดโพธิ์ทอง บ้านราย ในเนาะ โพธิ์ทอง โพธิ์ทอง วัด เปิ้นได้บริจาคร่วมทำบุญสร้างวัดใหม่มณฑา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล ทะเดินประเทศชาติไทยทวีมีชัยชโย ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอเจิญยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณป้อคุณแม่ บุญศีลบุญตาน คุณของครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช เสื้อบ้านเสื้อเมือง พระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอเจิญจวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนนานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนต้านตังหลายได้ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ธุรกิจ หน้าตี้ก๋านงาน ก๋านขับรถขับรา หื้อได้เป๋นสิริมงคลต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาลเวลา เป็นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงตี้นอน มาเถิงหม้อข้าวเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถในรา มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลายก่ำลังฟังอยู่ เปิดวิทยุในกาดในลี มากั๋นปอตกปอเสี้ยง ขอขอบคุณกับป้อหลวง ป้อกำนัน และตังเจ้าอาวาสทุกวัด ตี้ได้เปิดวิทยุ แล้วออกเครื่องเสียงต๋ามสาย หื้อต้านผู้ใจ๋บุญตังหลายได้ฟังต่อ จึงขอขอบคุณมา ณ ตี้นี้ทุกคนทุกท่าน ตลอดเถิงสถานีวิทยุชุมชนต่างๆ ได้ถ่ายทอดเอาจากสถานีวิทยุชุมชนจุดปฏิบัติการของมูลนิธิบุญญาภรณ์วัดโสภณาราม เพื่อกระจายพระธรรมกำสอนในทางพระพุทธศาสนา เข้าเถิงจิตเข้าเถิงใจ๋ต้านผู้ใจ๋บุญ ผู้อยากฟังธรรมตังหลาย เพราะว่าโอกาสตี้เฮาจะไปอาบน้ำฟังธรรมในวัดในวานั้น มันบ่ค่อยมี บ่ค่อยมีสำหรับคนตี้มีธุรกิจก๋านงานมากมาย มีสำหรับต้านผู้เฒ่าผู้แก่ตี้ไปวัดไปวา ไปอาบน้ำฟังธรรม ต้นไม้ตี้เฮาปลูก ถ้าว่าบ่หดน้ำมันก็เหี่ยวลง เหี่ยวลง เอาน้ำเข้าใส่หื้อมัน มันก็กี้บานขึ้นมา ฉันใดก็ฉันนั้น พระศาสนานี้เปรียบเหมือนน้ำ สนองความต้องก๋าน แก้หิว แก้กระหาย ดื่มได้ทุกเมื่อ ปกติน้ำจะใส ตี้มันเป๋นน้ำเหลือง น้ำเขียว น้ำแดงนั้น เพราะคนเอาสีเขียว สีแดง สีเหลืองไปใส่ มันจะใส สนองความต้องก๋านแก้หิวแก้กระหาย พระพุทธศาสนาก็เช่นเดียวกั๋น น้ำธรรมกำสั่งสอน คนใดตุ๊กอกตุ๊กใจ๋แก่เหลือแฮง โอ้ บ่ฮู้จะไปเปิ้งใผ เอาน้ำธรรมกำสั่งสอนมาปฏิบัติเตื้อน้อยเตื้อน้อย มันก็สามารถแก้หิว แก้กระหาย แก้ความอยากไปได้ อันนี้เป๋นข้อเปรียบเทียบในทางพระพุทธศาสนากล่าวไว้ว่าอย่างอั้น สำหรับคนตี้ต้องก๋านแก้หิวแก้กระหาย สำหรับคนตี้บ่ต้องก๋าน ธรรมะก็ดี ศาสนาก็ดี บ่สามารถตี้จะแก้หิวแก้กระหายได้ เช่น ตุ๊กอกตุ๊กใจ๋ กะเดียวจะเข้าวัดเข้าวาปฏิบัติธรรม ซ้ำไปเพิ่มเติมแถม ไปกิ๋นเหล้ากิ๋นยา เสส่วนฮวนเอ ส่วนเสเฮฮากับกั๋น เข้าไปวงเหล้า ไปแอ่วเมื่อคืน หาว่าตากอากาศ เข้าใจ๋ผิด บางทีก็ปากั๋นไป ไปเจ็บไปเป๋นเหียก็มี แต่ถ้าใผล่นเข้าหาวัดหาศาสนา หาหื้อมันถูกต้องเน่อ รับรองว่าพระพุทธศาสนา กำสอนของพระพุทธเจ้าเนี้ย แก้หิวแก้กระหายได้ อุปมาเหมือนดั่งนางปตาจารา ผัวก็ต๋ายงูขบ ลูกก็ต๋ายไหลล่องน้ำ ไปหาใผ ใผก็ไล่ สดไปหาพระพุทธเจ้า ขอหื้อพระพุทธเจ้าเอาผัวเอาลูกคืนมา ในตี้สุดมา พระพุทธเจ้าก็จ๋ำหื้อไปเอาเม็ดผักกาด สำหรับบ้านตี้บ่มีใผต๋าย นางไป 6 วัน 7 วันก็บ่ได้ กลับมาหาพระพุทธเจ้า พระพุทธเจ้าก็เลยแก้หิวหื้อ แก้กระหาย แก้ความตุ๊กข์ได้ ในโลกนี้บ่มีใผตี้บ่ต๋ายนางเหย เพราะมันเป๋นกรรมของใผของมัน นางจะแสวงหาลูกหาผัวอยู่กา กาจะว่าแสวงหาตนเอง นางก็เลยรับว่าจะขอแสวงหาตัวเอง ในตี้สุดพระผู้มีพระภาคเจ้า ก็เลยเตสนาธรรมหื้อฟัง นางก็ได้สำเร็จเป๋นมรรคเป๋นผล อันนี้เป๋นตั๋วอย่าง มีแถมจ้าดหลายอย่าง ตี้ในอดีตเปิ้นกระทำบำเพ็งมา เพราะฉะนั้นเปิ้นจึงเปรียบพระพุทธศาสนาเนี้ย เหมือนกับน้ำ แก้หิว แก้กระหาย สนองความต้องก๋านหื้อคน จะเอาอาบก็ได้ จะเอาล้างถ้วยล้างจ๊อนก็ได้ จะเอาล้างถ้วยล้างจานก็ได้ จะเอาล้างรถล้างลาก็ได้ ซักผ้าซักครัวได้กู้อย่าง สนองความต้องก๋านหื้อหมด แต่มันจะสนองบ่ได้สำหรับคนตี้บ่ชอบฟังธรรมะ บ่ชอบปฏิบัติธรรมะเต้านั้น ดังตี้ตุ๊ลุงนำมาเสนอว่า ลักษณะของคนตี้บ่ฮู้จักธรรม เพราะว่ามันมีอุปสรรค นึ่ง คนเมาเหล้า อันนี้บ่ฮู้จักธรรม ยังบ่ปอสร้างบาปสร้างกรรมตวยแถม ด่าป้อด่าแม่ ด่าจี๊ตี๋พราหมณ์ ตี๋ป้อตี๋แม่ได้ ค่ำขาราวีป้อแม่ได้ อันนี้คือคนบ่ฮู้จักธรรม คือคนเมาสุรา สอง คนเลินเล่อ เผลอสติ บ่มีสติควบคุม อันนี้ก็บ่ฮู้จักธรรม สาม คนบ้าคลั่ง ก๋ำลังบ้าอยู่ เป๋นโรคประสาท เป๋นบ้า บ้าสารพัดอย่าง บ้าทรัพย์สมบัติ บ้าเมาหาเมีย บ้าเมาหาลูก อันนี้ก็บ่สามารถจะฮู้จักธรรม แล้วข้อต่อไปว่า ทุกข์ยากลำบากคับแค้นอกคับแค้นใจ๋ คนเจื้อนี้ก็บ่สามารถจะฮู้ธรรม ตุ๊ลุงได้นำเสนอไปแล้วสามสี่ข้อตวยกั๋น วันนี้เมื่อเจ๊านี้จะได้นำมาเสนอแถมข้อนึ่ง คือความโกรธ เปิ้นว่า คนขี้โขดขี้เกียจนี้ เป๋นคนตี้บ่สามารถจะฮู้จักน้ำธรรมกำสอน เพราะว่าบ่ได้ระงับบังคับจิตใจ๋ของตั๋วเอง ก่อนมิ่งขึ้นมา กันโขดขึ้นมาแล้ว จะทำสารพัดอย่าง ทำร้ายตั๋วเองก็มี ทำร้ายลูก ทำร้ายเมียก็ดี ใผสั่งบ่ได้ ใผสอนบ่ได้ เมื่อนั้น จึงบ่มีโอกาสหันธรรมะ หันธัมโม เปรียบเทียบได้หลายอย่างด้วยกั๋น คนนี้คือคนใจ๋หิ้น คนใจ๋สั้น คนใจ๋บ่ยาว ว่าหยังหื้อน้อยก็โขด พอโขดแล้ว บ่มีโอกาสได้ฟังธรรมแล้ว บางเตื้อ เปิ้นบ่ใจ้ว่าหยังหื้อตั๋วสักน้อย ไปกระทบกระเทือนจิตใจ๋ตั๋วเอง ก็นึกว่าเปิ้นว่าหื้อตั๋วเอง ก็เลยโขด มีเรื่องเรื่องนึ่ง ในสมัยอดีต แต่ก่อนนี้เปิ้นตั้งธรรม คือฟังธรรมมหาชาติ เวสสันดรชาดก 13 กัณฑ์ มีจาวต่างประเทศคนนึ่งมาได้เมียคนไทย เมียก็จวนไปวัดไปฟังธรรม ฟังไปฟังไป ธรรมผูกนั้นเป๋นธรรมกุมารบัล พระเวสสันดรหื้อตานเจ้าจารีกับน้องกัณหา หื้อแก่ปู่พราหมณ์ชูชก มันก็เอาเครือเขามามัดเจ้าจารีน้องกัณหา ลากไปทุดถูไป ถูลู่ถูกังไป เฆี่ยนตวยบุบตวย กุมารตังสองก็เวทนาโศกเศร้า ดูราเวสสันตราเอ๋ย ผู้เป๋นป้อ จงมีใจ๋หม้อผ่อเล็งดู จู๋จักะมันมัดเอาสองแขนเจ้า แล้วลากตี๋ไป ฮ้องร่ำไห้มันก็บ่คุ้นหน้าย ทุกถูทุกถูไป จาวต่างประเทศคนนั้นอยู่ในประเทศกัมพูชา เปิ้นฮ้องว่าเป๋นขมุ ได้ยินเจ้าจารีน้องกัณหา โอดโอยโอดคาง ตี๋ ปอจ๊ำ ตี้จ๊ำก็จ๊ำเป๋นหนอง ตี้ปองก็ปองเป๋นเลือด บ่ฮู้แห้งเหือดสักวันยาม มันฟังเข้าฟังเข้ามันโขดอะ พลาดพะเลดลุกเตะขัน กั๋นเป๋นลูกห่าก็หมอ หื้อจะบอกมั่งหื้อมัน ไอ้เวสสันดรก็บ่หลวกว่า บ่ผ่อลูกผ่อเต้า หื้อปู่พราหมณ์มันลากมันตี๋ไป โขดเลยบ่ฟังธรรมสักกำ สดไปอยู่บ้านปู๊น โห เมียมันถามว่า สูฟั่งมาหยัง เออ สูไปฮู้หยัง ไอ้พราหมณ์มันตี๋จารีกัณหาไปปู๊น กูอดบ่ได้ กูก็กู้เตะขัน จ๋นปอแล้วหมด ขี้โขด อะหยังบ่หยังบ่ฮู้ เปิ้นตี๋กั๋นปู๊น มันเตะขันเข้าในวิหาร อันเนี้ยคนขี้โขดขี้เกียจ ยกตั๋วอย่างหื้อต้านผู้ฟังตังหลายได้ฟังบ่ดาย มีแถมหลายอย่าง แต่ก่อนนั้นเปิ้นแข่งกั๋น หมอนึ่งเอาธรรมมัทที หมอนึ่งเอาธรรมกุมารบัลเป๋นเจ้าภาพ ไปเซาะหาเสียงดีๆ บางคนไปนิมนต์ตุ๊เจ้าตี้เสียงบ่ดี มาก๊านเสียงดี โขด บ่กิ๋นบ่ตานอย่างสักอย่าง หมู่นี้เป๋นต้น ความโขดนี่เป๋นอุปสรรคกู้อย่างเลย ขับรถขับลาถ้ามีความโขดนักก็เดือดร้อน ต้องมีสติผญาปัญญา โขดหื้อลูก โขดหื้อเมีย โขดหื้อผัว โขดหื้อป้อหื้อแม่ โข โหดหื้อตุ๊เจ้าเลยบ่เข้าวัดเข้าวา ตั๋วบ่เข้ายังบ่ปอ บอกหื้อผัวหื้อลูกหื้อเมียบ่เข้าตวย หมู่เนี้ยบ่มีโอกาสได้ฮู้ธรรมกำสอน พระพุทธเจ้าเปิ้นสอนบ่หื้อโขด บ่หื้อเกียด เพราะว่าความโขดนี้เป๋นอุปสรรคต่อตั๋วเอง ตั๋วอนาคตของตั๋วเอง โขดหื้อครูบาอาจ๋ารย์ โขดหื้อนายจ้าง โขดจากนี้ไปแถมติ๊กๆ บ่ฮู้จะแล้วจะตั๋วสักเตื้อ ถ้าเฮาระงับความโขดไว้แล้ว จะทำหื้อเปล่งใสไวยะขึ้น ไอ้น้อย ไอ้อย่างน้อยก็มิ่งก็ไหม้เนี่ยบ่ได้ แสดงตั๋วออกมาเป๋นคนตี้มีใจ๋บ่สูง ใจ๋ต่ำใจ๋ยอบลงไป แล้วต่อไปแถมข้อนึ่ง คนอดอยาก มันจะกิ๋นอยู่หั้นแล้ว แล้วบ่ได้กิ๋น จะมานั่งเตสน์ธรรมหื้อมันฟัง มันบ่มีโอกาสจะฟังแล้ว เพราะมันก่ำลังอด ก่ำลังอยาก ก่ำลังจะกิ๋น ต๋าหันใค่ได้ ต๊องไหม้ใค่กิ๋น คนจ๋ำพวกนี้บ่มีโอกาส นอกจากนั้นยังมีโอกาสไปเซาะลักเซาะจกของเปิ้นแถม ตี้กำบ่าเก่าตี้เล่ามาว่า ฟังกำธรรมกิ๋นพริกดำกับข้าว เนี่ย เพราะว่ามันอดมันอยาก มันจะบ่ฟังน้ำฟังธรรม บ่มีโอกาสได้ปฏิบัติในศีลในธรรม เพราะความอดอยากเข้ามาเถิงเนื้อเถิงตั๋วมัน เกิดทุพพิกขภัย อย่างเมืองกลิงกราช ธรรมชาติคือฝนนี่บ่ตก ฟ้าบ่ฮ้อง แล้งมาได้หลายปี๋ดีดัก พญาเจ้าเมืองกลิงกราช ป่าวหื้อคนถือศีล บำเพ็งภาวนา เดินจงกรม นั่งสมาธิ ทำจาใดก็แห้ว ฟ้าฝนมันตึงบ่ตก เพราะคนมันอดมันอยากอยู่หั้นแล้ว ใจ๋มันบ่เป๋นสมาธิ บ่ฟังกำหยัง วุ่นวะวุ่นวาย ในตี้สุดมาจ๋นได้จ๊างเผือกแก้ว ปัจจัยนาเคนทร์ ตี้พญาเวสสันตระตานหื้อแก่เจ้าเมืองกลิงกราช ฝนเจ้นจะตกมา ชุ่มฉ่ำน้ำกิ๋นน้ำใจ๊ อุดมสมบูรณ์ ปูป๋าในนาในไฮ่ ก็งอกงามเจริญขึ้นมา เวลาคนตี้ก่ำลังอดก่ำลังอยากนั้น อย่าไปจวนเปิ้นทำบุญทำตานหยังเน่อ มันเป๋นไปบ่ได้แล้ว จะไปจวนเปิ้นอาบน้ำฟังธรรมหยัง ต๊องมันจะกิ๋นอยู่หั้นแล้ว บ่มีหยังจะกิ๋นอยู่หั้นแล้ว ตั๋วบ่ได้กิ๋นยังบ่ปอ ลูกแถมเมียแถมก็บ่ได้กิ๋นตวยกั๋น แล้วไปฮ้องขึ้นเปิ้นขึ้นมาฟังเตสน์ฟังธรรมนั้น คนจ๋ำพวกนี้ก็บ่มีโอกาสได้อาบน้ำฟังธรรมตวยเปิ้น มีใจ๋หิ้นจะกิ๋นอยู่หั้นแล้ว นอกจากนั้นยังไปลักไปจกไปขโมยไปปล้นไปจี้ของเปิ้น เพราะความหิว บ่หาธรรมะธัมโมแล้ว ไปหาตางตี้เป๋นอบายมุข ไปเข่นไปฆ่า ฆ่าเจ้าเอาของเปิ้นแถม มันจะเป๋นบุพกรรมของใผของมันตี้ได้สร้างมา ตุ๊ลุงจะลืมแถมกำว่า นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้น ห้า คนขี้โขด ก่ำลังโขด หก คนอดอยาก ได้หกข้อละตึงมวลกั๋นมีอยู่ 10 กว่าข้อ จะได้อธิบายไปเตื้อข้อเตื้อข้อ ป้อออกแม่ออก ปี้ป้าน้าอา ครูบาอาจ๋ารย์ บ่ต้องฮ้อนใจ๋ ฟังไปเรื่อยๆ จะได้มีโอกาสมาปะมาปบ ปี้น้องตังหลายตึงวันตึงวัน ขอหื้อตั้งอกตั้งใจ๋เต๊อะ ในฐานะตี้เฮาบ่เมาเหล้า เฮาบ่เลินเล่อ เฮาบ่บ้าคลั่ง เฮาบ่คับแค้นใจ๋ เฮาบ่โกรธ เฮาบ่อดบ่อยาก ก็ปากั๋นอาบน้ำฟังธรรมไปเรื่อยๆ ธรรมะเนี่ยมันเป๋นกุญแจดอกนึ่ง ตี้จะแก้ไขได้ ความโขดมันเกิดขึ้นมา เป๋นแม่ขะแจ๋ ความโขด ความอดอยากก็เป๋นแม่ขะแจ๋ จะทำอย่างไรหื้อขะแจ๋นั้นเปิด จะต้องมีธรรมะธัมโมเนี่ย มาแก้มาไขของใผของมัน คนอดอยากก็ต้องมีลูกขะแจ๋มาเปิด ความโกรธก็ต้องมีลูกขะแจ๋มาเปิด ถ้ายังบ่ยินดีกับลูกขะแจ๋ เมื่อใดมันก็ต้องขำอยู่เมื่อนั้น บ่มีโอกาสได้หันน้ำหันธรรม ในทางพุทธศาสนาว่าปัญหามีให้แก้ บ่ใจ้มีให้กลุ้ม เพราะฉะนั้นเฮาแก้บ่ได้ เฮาก็จ๋ำเป๋นต้องอาบน้ำฟังธรรม ไปฟั่งปฏิเสธเตื้อ ต๊องแห้งจะต๋ายแล้ว ธรรมะแก้อะหยังได้พ่อง ไปฟั่งปฏิเสธเตื้อ แก้ได้กู้อย่าง แต่ขอหื้อเฮามีจิตใจ๋มีศรัทธาสักหน่อยนึ่ง ถ้าว่าเฮาบ่มีจิตใจ๋ศรัทธาแล้วก็แก้บ่ได้ อย่างความโขดเนี่ยมีอะหยังมาแก้ มีเมตต๋าธรรม มีสติธรรม สะปะสะปื้น มาแก้ความโขดนี่ บางเตื้อเฮาก็ผิด เปิ้นก็ผิด แล้วเฮาไปผ่อเปิ้นคนเดียว บ่ผ่อตั๋วเก่า ถ้าเฮาบ่ผ่อตั๋วเก่า ไปผ่อกับเปิ้นอย่างเดียว มันก็โยนความผิดหื้อเปิ้นอยู่ตลอด ลองสังเกตผ่อเต๊อะ ตี้เปิ้นว่า ว่าหื้อเปิ้นบ่ซ้ำง่อนตั๋ว เอี้ย เตื้อนั่งเล่าขวัญเปิ้นแต๊ๆ โอ้ หมอนั้นปากบ่ดี ชอบเล่าขวัญเปิ้น เอี้ย ใผก็โดนเล่าปะตกปะเสี้ยง เอี้ย อันเนี้ยคือไปโยนความผิดหื้อเปิ้นเหียหมด ตั๋วก็ก่ำลังเล่าขวัญเปิ้นอยู่ แล้วว่าหื้อเปิ้นว่าปากบ่ดี ไปเล่าขวัญหมอนั้นน้อย หมอนี้น้อย อันเนี้ย มันบ่ผ่อตั๋วเก่า ไปผ่อกับคนอื่นอย่างเดียว ต๋าคนนี้มีไว้หื้อผ่อ ผ่อแล้วต้องพิจารณาตวยว่าใผผิดใผถูก ป้อออกแม่ออกตี้ฟังเวลานี้ลองสังเกตผ่อเต๊อะ ไปโยนหื้อเปิ้นเหียปะตกปะเสี้ยง ตั๋วมีความผิด มีหลายนึ่ง ผัวมันจะไปต้ง เมียมันก็ปันมูลีหื้อ แป๋งสุกหมากหื้อ แล้วก็ขอดเมี่ยงหื้อ เอาไว้ตี้ไหนก็กั๋วมันบ่หัน เอาไว้ตี้ตี๋นคันไดหั้น เปิ้นมีฮาว ตี้โบนฮาวคันไดหั้น มันลงคันไดมันก็จะก๋ำฮาว ลุกฮาวไปแล้วก็ตี้หะหัว หัวฮาวคันไดก็มีหั้นแถม มันจะได้ไปปะใส่เมี่ยง ใส่มูลี ใส่สุกหมาก มันบ่ผ่อสักกำ ลวดลงไปเหีย ไปแผวตี้ไหนตี้เบา ปิ๊กขึ้นมา มาด่าเมียมัน เนี่ย บ่แป๋งเมี่ยง บ่แป๋งมูลีหื้อข้า โอ้ ข้าก็เอาไว้ตี้ตี๋นคันไดหั้นโล ข้าก็กั๋วสูบ่หันน่ะ สูไปปะใส่ สูก็จะเอาไปตวยอะ บ่บอกหื้อข้าลู อี้แถมเมาะ เอาไปโยนหื้อเปิ้นปะตกปะเสี้ยง มันเป๋นเจื้อเอี้ย ป้องออกแม่ออก เอาโยนความผิดหื้อเปิ้นหมดตกหมดเสี้ยง ธรรมะตึงบ่เข้าเถิงจิตเถิงใจ๋เน่อ คนเจื้ออี้นะ ไปโยนความผิดหื้อเปิ้น เตื้อก็เป๋นต๋าตั๋วแต๊ๆ บ่ได้นึก แล้วก็ไปโยนความผิดหื้อคนอื่นปะตกปะเสี้ยง ธรรมะนี่ละเอียดละออมาก ต้องสอนตั๋วเก่า หื้อปฏิบัติตั๋วเก่า บำเพ็งตั๋วเก่านักๆ บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ลุกจากตี้นอน ลุกเยียะเวียกเยียะก๋าน วันนี้เปิ้นยังเปิดทำก๋านทำงานอยู่ ลุก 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 ลุกเน่อ บ่กั๋วใผจัง อันนี้นะ บางคนยังว่า โอ้ เตื้อเป๋นดีอายหื้อตุ๊ลุง ตุ๊ลุงฮ้องลุก จะไปเป๋นขี้ข้าใจ๋ตั๋วเก่า ไปเป๋นทาสของมัน เจ็บน้อยปวดน้อย ลุกได้กำเดียวก็หาย ปี้น้องตังหลาย วันตี้ 7 นี้เน่อ วัดดอยสุเตพเปิ้นกิ๋นก๋วยสลาก ท่านเจ้าคุณเทพวรสิทธาจารย์ เปิ้นบอกหื้อลูกศิษย์ของเปิ้น บอกหื้อตุ๊ลุงว่า เสียงวิทยุเมื่อเจ๊า 6 โมงเถิง 7 โมงนี้คนฟังนัก ไปแผวเมืองน่าน ไปแผวเมืองแป้ ไปแผวลำปาง ขอหื้อตุ๊ลุงประชาสัมพันธ์หื้อตวย กะโลงนี่มันเป๋นกำบ่าเก่าเมืองเหนือเฮานะ กะโลงนี่นะ ความจริงก็คนไทยเปิ้นว่าโคลง โคลงสี่สุภาพ ใดๆ ในโลกนี้อนิจจัง แต่บาปบุญยังเที่ยงแท้ หมู่นี้เป๋นต้น อันนี้คือโคลง บ้านเฮาว่ากะโลง กำตี้มันคับกั๋น กำมันตี้คับกั๋น มันถูกต้องกั๋น เช่นว่า ปิโยปิยัง ไมหัง สตานัง มะมะ หมู่เนี้ย มันเป๋นกำตี้คับกั๋น เปิ้นฮ้องว่ากำกะโลง กำกะโลง ปางเมื่อข้าไปเอาแม่เฒ่าบ่มลี้ เขาใส่สินจ้าง 6,000 ข้าเอามาแล้วคำเขาบ่ปัน เขาปากั๋นฟันต๋ายเสียมิ่งความ กำบ่ล้างต๋ายตี้ในเถื่อนถ้ำ พญาอินตาโผดไว้ เนี่ย เป๋นกำกะโลง เข้าใจ๋แล้วเนาะ ยินดีตวยเน่อ ไทยว่าโคลง โคลง เมืองเฮาว่ากะโลง บ่มีปัญหา อันนี้ถามมาเต๊อะ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ก๋านตานก๋วยสลากนี้ เมื่อมีสลากโจ๊ก สลากเข้าซอง ถ้าเข้ามาก๋วงแก้วต่างๆ แบ่งกั๋นไว้กี่ส่วนครับ ใผตอบได้ก็ตอบมานะครับ ไหว้ เอา ก๋านตานสลากโจ๊ก อันนี้มันบ่นับมี สมัยโบราณเปิ้นก็ตานก๋วยปุ๋มนะ แล้วก็เมินๆ จะมีสลากใหญ่เหียกั๋นสองกั๋น ถ้าตุ๊เจ้าต๋นใดจกได้ ต๋นนั้นก็มีโจ๊กไป บ่าเดี่ยวนี้มันบ่เป๋นไปอย่างอั้น เปิ้นตานแบบธรรมดานะ ตุ๊ลุงเกยหันอยู่ เอาสตางค์แดง เปิ้นแป๋งซอง ใส่บุหรี่เหีย ใส่กับไฟเหีย แล้วเอาสตางค์แดงเข้าสู่บาทเดียว ตังค์เดียว เปิ้นก็ไปตานหื้อผีปู่ย่าต๋ายาย เมินเข้าเมินเข้าก็มีคน ตี้กึ๊ดได้มีสตางค์หน้อย ตันจะวัดนึ่งจะมีสักสี่อันห้าอันน่ะ สลากโจก โจกใผโจกมัน ได้ก็ได้ไป บ่ได้ก็บ่ได้ไป ในสมัยโบร่ำโบราณเปิ้นจะเยียะอย่างอี้ บางครอบครัวก็แป๋งสลากปุ๋มนะ สลากก๋วยนะ เป๋น 20 อันปู๊น แล้วจะมีสลากโจกแหมอัน บ่าเดี่ยวนี้บ้านเมืองมันเจริญรุ่งเรืองขึ้นแล้ว เปิ้นจะแบ่งไว้สามอันเน่อ หยุดไว้สามอัน อันอื่นนะเอาไปหยาดน้ำเต๊อะ ตานหื้อใผหื้อใผ ตุ๊เจ้าต๋นใดก็ได้ สามอันนั้นจะเอาไว้เป๋นกัณฑ์เทศน์อัน เอาไว้หื้อปู่จ๋ารย์อัน เอาไว้เป๋นกัณฑ์พระพุทธเจ้าแหมอัน ฮัลโหล ฮัลโหล เอ้า นมัสการเจ้า เจริญพร ฟังตุ๊ลุงอยู่แล้วน่ะ เออ ยินดีเน่อ สักวันคงไปจ้างกด ฮะ จ้างกดโทรศัพท์ จ้างกดโทรศัพท์ คือหลัง ฟังตุ๊ลุงเก่งอย่างอะ แต่บ่ได้บอกว่า บ่ได้โทรศัพท์เตื้อ เออ วันนี้โทรมาหื้อกำเนาะ เออ ม่วนก่อ ฟังตุ๊ลุง ม่วนก่อ ฟังตุ๊ลุงเนี่ย ม่วน ก็ม่วนใจ๋ ใจ๋ดี เออ เอาตุ๊ลุงเป๋นตั้งเป๋นเสาเขา เออ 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 ได้ เตรียมตั๋วเข้า บ่เป๋นหยังเน่อ เออ เอาเป๋นหยังก็ได้ อุ๊ยเหย อุ๊ยอยู่บ้านไหน อยู่ป่าซางเต้ โอ้ เต้ โอ้ อยู่ป่าซางปู๊น ไฮ่ดงเฮ้ โอ้ บ่อยู่ไฮ่ดงกา เจ้า เออ ฟังตึงวันแหละ ฟังตึงวัน เออ ต๋ำไร่ดงนั้นฟังนักก่อ ไปก็ได้ ไหว้ยังวัดบ้านก็ได้ ได้บุญเนาะ เออ หั้นคนเฒ่าก็อู้โทรศัพท์ตวยหั้น ดีแต๊ๆ เออ อุ๊ย อุ๊ย ใก้ๆ อุ๊ย มันบอกอุ๊ย ใก้ๆ เออ เอาแม่อุ๊ย อายุเต้าใดล่ะ 80 ป๋าย โอ้ 80 ป๋าย อู้โทรศัพท์ได้อยู่ ตันสมัยเนาะ แม่ ตามตุ๊ลุงอยู่บ้าน เออ แม่อุ๊ยตันสมัย แม่อุ๊ยตันสมัย อู้โทรศัพท์จ้าเนี่ย ตันสมัย โอ๊ย ไปจ้างหื้อหลานโกที เออ ดีละ โจคดีเน่อ เออ เจริญพร โจคดี แม่อุ๊ยไร่ดง ใค่อู้ตวยตุ๊ลุง ตันสมัยแต๊คนเฒ่าบ่าเดี่ยว เออ เปิ้นจะแบ่งว่า เปิ้นจะเอาฮักษาไว้อยู่สามขวย ขวยขี้ปุ๋มนั่นนะ นึ่ง เอาไปตานพระเจ้า สอง เอาแป๋งกัณฑ์ธรรมหื้อพระน้อยเตสน์ธรรม สาม แบ่งหื้อปู่จ๋ารย์ ปู่จ๋ารย์โอกาสเวนตาน เหลือนั้นจะหยาดน้ำหื้อใผหยาดเต๊อะ เปิงใจ๋ตุ๊เจ้าต๋นใดก็เอาไปตานต๋นนั้น ตี้เฮานิมนต์เปิ้นมา เออ แป๋งหื้อนักๆ หน้อย สลากโจกนั้นก็ต๋ามเจตนาของใผของมันเน่อ ตอบหื้อปี้น้องป่าม่วงหายข้อสงสัย ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ในปัจจุบันนี้น้ำมันก็แปง ก้าแฮงก็บ่ขึ้น ของทุกอย่างขึ้นราคาฮู้กั๋นหมด อยากจะถามว่า จะใจ๊ธรรมะในตางพุทธศาสนานี่ แก้ไขจะใดครับ น้ำมันก็แปง ก้าแฮงก็บ่ขึ้น เออ จะเอาธรรมะมาแก้ไขเจื้อใด รถประจ๋ำตางมีบ่เบอะบ่เบ๋อ เฮาก็บ่ขี่ ล่นไปซื้อรถเครื่องมาขี่แก้ผ่อนต่างหาก มันแก้ไขบ่ได้ ถ้าเฮาบ่เอาธรรมะมาใจ๊ ฮัลโหล เจ้า สาเจ้า ตุ๊ลุงเจ้า เออ มีธรรมะข้อนึ่งตี้ว่า นากะกริยธรรมเนี่ยนะ ตี้เป๋นนกน้อยทำรังแต่พอตั๋วน่ะ เออ น่ากะเนาะ เนาะ ก็นกน้อยไปทำฮังใหญ่อะ เจ้า โอ้ ข้อนี้น่าจะแก้ได้เศรษฐกิจ น่ากะเอาธรรมะเนี่ยมาแก้ เจ้า หื้อมีสันโดษ เจ้า เออ สันโดษนี่พอใจ๋ พอใจ๋ในของตี้มีอยู่ หื้อมีสันโดษ รถประจ๋ำตางปะเลอะปะเต๋อ คนห่างบ่ล่างคางเคง เฮาก็บ่ขี่ บ่ตันใจ๋เอี้ย ไปแก้ได้จาใด ถ้าเฮาบ่ประหยัด ฮัลโหล เจ้า เออ ประหยัดอดออมนี่ใจ้ธรรม ข้อธรรมะก่อเจ้า ประหยัดอดออมก็แม่นก่า สันโดษอะ สันโดษอะ ประหยัดนี่ก็ธรรมะเหมือนกั๋นแล้ว เปิ้นตึง ในธรรมตี้จะทำหื้อคนเฮาร่ำรวยมั่งมีศรีสุขก็หื้อประหยัด ถูกต้องแล้ว ประหยัดนั่นแหละ บ่ใจ้ขี้จิ๊นะ คือประหยัด หา เปิ้นบอกว่ามีเงินมีทองเก็บไว้อยู่ห้าส่วน อันนึ่งเอาจ้งลงเหว เอี้ย คือเอาใส่ปาก มันตึงบ่มีหยังคืนมาแล้ว มันจะเป๋นอุจจาระไปแล้ว สอง เอาใจ๊หนี้เก่า คือเอาเลี้ยงป้อเลี้ยงแม่ เฮาเป๋นหนี้เป๋นสินเปิ้น สาม เอาหื้อเปิ้นยืม เอี้ย หื้อใผยืมก็เลี้ยงลูกเลี้ยงเต้านั่นนะ ถ้าเฮาเลี้ยงมันดีๆ ใหญ่โตขึ้นมา มันก็จะเลี้ยงเฮาตอบ เนี่ย เอาหื้อเปิ้นยืม เออ ฮัลโหล ฮัลโหลครับ เออ โอ้ เนาะ ยัง คนนั้นตี้ว่าน้ำมันก็แปง อาจจะแฮงก็ถูกเลยนะ เออ ลุงเนาะ เออ อย่างตุ๊ลุงว่าธรรมะนี่แก้ได้กำแล้วอะ โอ้ ได้ก่า ปุตโต ก็ขยันประหยัดซื่อสัตย์อดออม เออ ให้ตุ๊ลุงเนาะ น่ากะ อ่ะ ลองทำหมู่นี้มาใจ๊ ปุตโต เออ ขยัน ทุกวันเนี่ยตุ๊ลุง เออ ผมว่าคนเฮานี่มันแข่งกั๋นล้ำไปนะ แข่งกั๋นล้ำไป เออ อย่างตุ๊ลุงว่ารถประจ๋ำตางไปเลย เออ ขี่อะ ห้างบ่ล่างคางเคงเนาะ เออ ไปคืน รถ ซื้อรถมา ดาวน์รถมา ผ่อนรถมา เออ เปิ้งเขาตุ๊กข์อะก่ะ เอาหน้ากะ นั่นล่ะผมว่า เออ นะ แล้วก็ขึ้นรถประจ๋ำตางเนี่ย โอ้ โอ้ เปลืองอย่าง มีปัญหาเนาะ ข้าบอกเป๋นปัญหา เออ เป๋นวันเนี่ยตุ๊ลุง เออ อาหารกาดนี่นะ มีข้าวสารปิ๊ก เออ เขาก็ไปซื้อกิ๋นอยู่ เออ แล้วเขามันปลูกมันฝังเนาะ ขยันเนี่ยเนาะ เออ เก็บผักเก็บไม้ เอา เออ หยังมาใส่นอนมันก็ลำอะ พุทโธ นึ่งข้าวคนเดียวเนาะ เออก่ะ ต๋ำน้ำพริก กิ๋นได้กาดนะตุ๊ลุง แก๋งคนเดียว ครับ เนาะ เมื่อคืนนะตุ๊ลุง เออ เมื่อคืนนี่เปิ้นว่ากิ๋นข้าวบ่ดี ผีจะกิ๋นตวย บ่าเดี่ยวเขาไปตี 3 ไปซื้อกิ๋นข้าวต้มอยู่ตุ๊ลุงก่อน มันบ่ตุ๊กข์มันไปไหน ก็น่ากะ ไปไหน เออ มันอยู่ตี้ตั๋วเฮานะตุ๊ลุงเนาะ เนาะ แม่นละ ผมว่าอันนั้นอย่างตุ๊ลุงว่า เออ แท้อ๋อ ขยันประหยัดเนาะ เออ ซื่อสัตย์อดออมเหรอ ซื่อสัตย์อดออม อดทน ครับ โอ้ ประหยัดนะก่ะ เนาะ โอ้ย ฮะ ผมนึกว่านะลุง เวลากิ๋นข้าวเนี่ยนะลุงว่าเต๊อะ มันบ่เปิงอะนะ มาค่ำมาคืนนะ ตี 2 ตี 3 ไปเซาะกิ๋นข้าวต้มนะลุงเนาะ เออ บ่ใจ้เวลาเปิ้นนะตุ๊ลุง เซาะหาตุ๊กข์ใส่ตั๋วนะ โอ้โห แล้วเป๋น ผมจะมีเงินนะ ผมหันนะ เป๋นโรคกระเพาะด้วยต่างหาก เออ เปิ้นไปก็ไปแล้วเปิ้นเนี่ย เออ เปิ้นอะกะ เออ เออ ผมว่าอันน่ะ เปิ้นหลับเปิ้นนอน เปิ้นหลับเปิ้นนอน ตั๋วบ่นอนเนาะ ครับ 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 ไปเซาะกิ๋นอยู่ เออ ก่อนตุ๊ลุงดีนะครับเน้อ เออ เจริญพรเน้อ ครับ โอ้ ถูกต้องแต่ปี้หนานเอ้ย เออ อี้ก่ะ คนฮู้ธรรมะธัมโม อู้ตวยกั๋น นี่มันถูกต้อง บ่ใจ้กะว่าตุ๊เจ้าจะฮู้จะหลอกคนเดียว คนบ้านเปิ้นก็ฮู้ ฮัลโหล ครับ ไว้จะถามธรรมะสักข้อเดียวครับ จะประกวดนางสาวไทยงามทั้งก๋ายทั้งใจ๋ และความสามารถดี แต่ว่าในตางธรรมะ ธรรมมันทำให้งามสองอย่าง มีอย่างพ่องครับ ไหว้สาครับ อ๋อ อันนี้ใผตอบได้ตอบเน้อ ร่างก๋ายนี่เปิ้นแป๋งไว้หื้อใจ๊ก๋านใจ๊งาน แล้วเอาไปอวดกั๋นนี่ สุดแล้วแต่จะตอบเต๊อะ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ขอตอบหลังม่วงแหมพ่องก็แล้วกั๋น ธรรมอันหื้องามสองอย่างก็คือ ขันติ ความอดทน โสรจะ คือความ ความเสถียรจำตัวเจ้า ตุ๊ลุง เออ ตอบแล้วเนาะ เจ้า เออ เจริญพรเออ คือมีขันติความอดทน โสรัจจะความเสงี่ยม คนตี้มีความอดความทนได้ จะเป๋นตั๋วอย่างตี้ดี เปิ้นว่าขันติธีรัสสะลังกาโล ความอดทนเป๋นเครื่องประดับของนักปราชญ์ นักปราชญ์ผู้ฮู้ผู้ฉลาดตังหลาย ยืนมือเต๊าแอวด่าเปิ้น พระบ่พระเปิ้นก็ตึงบ่ตอบ เพราะว่านักปราชญ์นี่เปิ้นจะเป๋นคนอดคนทน ป่อยมันด่าหั้น ด่าเข้าด่าเข้า เมินเข้ามาเข้า มันก็ย้างไปคนเดียวมัน เฮาบ่เก็บเข้าใส่อกใส่ใจ๋ อันนี้ก็ถูกต้องละ ความสงบเสงี่ยมเจียมตั๋ว ฮู้จักตั๋วเก่าว่า มีความฮู้มอกใด เป๋นคนตระกูลสูงต่ำมอกใด ฐานะความเป๋นอยู่เฮามอกใด ถ้ามีความเสงี่ยมเจียมต๋นได้ คนบ่าเดี่ยวนี้มันล่วงธรรมะไปปะตกปะเสี้ยง เยียะก๋านได้ 2 เดือน ต่อไปเปิ้นจะจ้างฮู้บ่จ้างฮู้ พอได้เงิน 2 เดือนมาเอาไปดาวน์รถเหียแล้ว ตั้งแต่เฮาเกิดมาจ๋นเถิงบ่าเดี่ยวอายุเกือบ 20 ปี๋ เฮายังฮิหาเงินบ่ได้ ฟั่งเอาไปดาวน์รถ บ่ฮู้จักตั๋วเก่า เฮาขึ้นรถประจ๋ำตางเหีย ลงรถมันก็หมดปัญหาละ บ่ต้องไปเอารถไปจอดตี้ไหน กั๋วขโมยมาขโมยรถ บ่ต้องหายห่วงปะตกปะเสี้ยง คนเฮานี่มันบ่มีความอดทนอย่างน้องพิสมัยว่า เออ หันเปิ้นมีก็ใค่ได้ตวยเปิ้น แล้วบ่ฐานะบ่เหมือนเปิ้น พอดาวน์รถเอาส่งผ่อนได้แถม 2 เดือน 3 เดือน งานหมดแล้ว เออ รถเปิ้นก็ยืดไปเหียแล้ว เงินดาวน์ก็เสี้ยงไป ผ่อนส่งก็ส่งไป ส่งเป๋นเดือนเป๋นเดือนเนี่ย ขอหื้อเอาธรรมะมาใจ๊เต๊อะ สมัยโบร่ำโบราณอายุเป๋น 70 80 ปี๋ เปิ้นบ่ใจ้ต๋ายง่ายๆ เปิ้นบ่มีรถบ่มีราง เปิ้นยังอยู่ได้ บางทีก้าหาทำงาน รถเครื่องก็มีละ ยังบ่ปอ ดาวน์รถมาขี่แถม รถธรรมดาบ่เอานะ เอารถเก๋งปู้น ไปนาบโต้ษใส่ลูกปู้น ตี้ซื้อมาก็เพราะเอาไปส่งอี่ตั๋วเนี้ยไปโฮงเฮียน ว่าไปเรื่อย เอาเข้าเอาเข้าน้ำมันแปง จอดกกงก ใจ๊ก็บ่ได้ใจ๊ ส่งหื้อเปิ้นเป๋นเดือนเป๋นเดือน ถ้าบ่ได้ส่งเปิ้นก็ยึดไปเหีย มันเปราะล้ำไป มันบางล้ำไป คนสมัยนี้ บางเหลือ เหลือใยไข่ก่อน เพราะว่าเอาง่าย ม่วนง่าย ม่วนโวยล้ำไป เหมือนน้ำห้วยนอง มาหลั่งหลั่งหลั่ง โอ้ กำเดียวแห้งละ ก็เดือดร้อนละ เอาน้ำท่วม เอาไหนบ่ได้ไหน ไก่ก็หาย หมูก็หาย เป็ดก็หาย เพราะว่าเฮาบ่ได้เอาธรรมะมาใส่จิตใส่ใจ๋ ขยันเหียพ่อง ประหยัดเหียพ่อง เงินถ้าเฮาบ่ฮักมัน มันก็บ่ฮักเฮา ถ้าเฮาฮักมันเก็บมันไว้ มันก็ฮักเฮา เปิ้นจึงบอกว่าขยัน หนึ่ง ขยัน สอง ประหยัด ซื่อสัตย์ และอดทน อันเนี้ยเป๋นทางแห่ง เรียกว่าทางแห่งเศรษฐีก็ได้ กิ๋นง่ายจ่ายโอยล้ำไป มันก็บ่ใค่เจริญรุ่งเรือง เอาธรรมะมันใค่เท่กับกั๋น อวดหื้อกั๋น เพราะฉะนั้นคนบ่าเดี่ยวเนี่ยทำดีแล้วบ่ได้ดีว่าหื้อกั๋น คือทำดีเปื้อใค่หื้อคนอื่นฮู้ ใค่หื้อคนอื่นยกย่องสรรเสริญ พอบ่มีใผยกย่องสรรเสริญก็โวยวาย ว่าทำดีบ่ได้ดี เพราะบ่ฮู้หลักของมัน เฮาไปทำดีเปื้อหื้อคนอื่นอวด คนอื่นได้ฮู้ตวยยกย่องตวยบ่ได้ ไปใจ๋ฮ้อนลำไป ทำดีเปื้อตั๋วเอง จะไปทำดีหื้อคนอื่นจาใด เป๋นผัวก็จ้าง เป๋นเมียก็จ้าง บ่หันความดีของกั๋น คนเฮาบ่าเดี่ยวมันเป๋นปุถุชน ใผดีก็ตึงบ่ได้ ใผฮ้ายก็ตึงบ่ได้ บ่ได้สักอย่าง ลองดีหน้อยก็เอาละอิจฉาริษยากั๋น ใส่ร้ายป้ายสีกั๋นเป๋นจ๋ำนวนมาก ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย พยายามหื้ออยู่ในศีลเต๊อะ หื้อกิ๋นอยู่ในธรรม อยู่ในศีลหมายความว่า มีก๋าย มีปาก มีใจ๋ หื้อเรียบร้อย ก๋ายสุจริต วจีสุจริต มโนสุจริต มโนสุจริตนี้คือมีใจ๋ตี้ซื่อสัตย์สุจริต เพราะว่าใจ๋นี้เป๋นผู้บังคับก๋าย ใจ๋เป๋นผู้บังคับกำปาก ใจ๋เป๋นผู้บังคับใจ๋ ถ้าเฮาพยายามทำใจ๋หื้อมันสะอาด กำปากก็สะอาด กำอู้ก็สะอาด ถ้าใจ๋สกปรก มันสกปรกไปหมด ฮัลโหล เจ้า เออ อัน นมัสก๋านหลวงป้อเจ้า เออ อันข้าเจ้าใค่ถามว่าอันตานสลาก อันโจกสลากเนี่ย อันตานก้าสลากโจกอันเดียวได้ก่อเจ้า ตานสลาก เจ้า มันใหญ่ จะตานก้าอันก๋วยสลากใหญ่อันเดียวได้ โอ้ ได้ก่ะ เออ ก้าก๋วยสลากใหญ่อันเดียวก็ได้ เจ้า จดจื้อหื้อเน่อ เจ้า จะตานหื้อใผพ่อง เจ้า เออ จดจื้อไว้ ใผเป๋นเจ้าภาพ นามสกุลว่าจาใด เจ้า แล้วก็จดจื้อคนเฮาตี้จะต๋ายไป คนตี้ต๋ายไปนะ เจ้า โอ้ ได้แก่นเดียวก็ได้แล้ว เจ้า ก็จะเอาสลากน้อยแถมก็ได้ เจ้า สุดแล้วแต่เจตนาเน่อ เจ้า โอ้ ได้เน่อแม่เน่อ ข้าเจ้าว่าจะตานก้าอันสลากใหญ่อันเดียวก็ปอ เออ ตาน จกเบอร์เอาเหีย เจ้า เออ เปิ้นมีเบอร์ก็จกโดยเปิ้น เปิ้นกิ๋นเส้นก็กิ๋นเส้นโดยเปิ้นเนาะ ตานหื้อใผก็ได้ เอาตานเข้าวัดอี้ได้เจ้า ตานเข้าวัดก็ได้ พร้อมหมู่พร้อมเปื้อน เจ้า เป๋นหยังเนาะ เจ้า เจริญพรเน่อ เจ้า เออ บ่าเดี่ยวนี้มัน 7 โมงปอดีละ ป๋ายไปนาทีละ ก็จะได้เบียดเวลาของคนอื่น ไว้วันพูกแถม ตุ๊ลุงจะได้มาปะมาปบ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอน อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา ชันตุจุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการธุรธรรมนำพ้น ดำเนินรายการโดยหยกธรรม ณฑ์ในไม่มีโต้ตอบ สอบผ่านสบาย ฝึกจิตภายใน ได้มรรคองค์ธรรม สร้างสมบารมี มิให้ตกต่ำ สภาวะธรรมส่องนำชีวิต หยุดโลภโกรธหลง ปลงอนิจจัง วางลงทุกสิ่ง เมื่อจิตเรานิ่ง เห็นธรรมทันที แจ่มแจ้งรู้จริง พรหมวิหารสี่ จุดหมายเรามี อยู่ที่นิพพาน ธุระธรรมนำพ้น ล้นด้วยปัญญา ยกธรรมเมตตา นำพาสื่อสาร สัจจะโยนิโสมนสิการ องค์โพธิญาณ ประทานให้เรา จับนอกมองในไตรลักษณ์ให้นาย วัฏฏะสงสาร เวียนว่ายอยู่นาน พบพานแต่เศร้า หลุดพ้นอย่างไร บริหารจิตเอา พระพุทธเจ้า สอนเราเห็นทาง หยุดนิ่งเย็นใน ไม่มีโต้ตอบ สอบผ่านสบาย ฝึกจิตภายใน ได้มรรคองค์ธรรม สร้างสมบารมี มิให้ตกต่ำ สภาวะธรรมส่องนำชีวิต หยุดโลภโกรธหลง ปลงอนิจจัง วางลงทุกสิ่ง เมื่อจิตเรานิ่ง เห็นธรรมทันที แจ่มแจ้งรู้จริง พรหมวิหารสี่ จุดหมายเรามี อยู่ที่นิพพาน ธุระธรรมนำพ้น ล้นด้วยปัญญา ยกธรรมเมตตา นำพาสื่อสาร สัจจะโยนิโสมนสิการ องค์โพธิญาณ ประทานให้เรา จับนอกมองในไตรลักษณ์ให้นาย วัฏฏะสงสาร เวียนว่ายอยู่นาน พบพานแต่เศร้า หลุดพ้นอย่างไร บริหารจิตเอา พระพุทธเจ้า สอนเราเห็นทาง รัตนขันตะธัมโม ทุรธัมมาจะ พุทธธัมมา รัตนธัมมา ธัมมะเมตตา กรุณา สาธุโท ในบรรดาจิตทั้งหลาย อริยจิตเป็นที่สุด จิตทั้งหลายใดๆ ในโลก ในใจของเรา จิตทุกจิตเนี่ยต้องเกรงใจต่ออริยจิต ต้องเกรงต่ออริยจิต อริยจิตเป็นที่สุด ใครมีอริยจิตมาก ก็ปลอดภัยมาก ใครมีอริยจิตน้อยก็สุ่มเสี่ยง ปัญหาคือว่า ในใจของบุคคลเนี่ยมีอริยจิตกันแล้วหรือยัง เพราะว่าจิตทุกจิตในบรรดาจิตทั้งหลายนะ อริยจิตถือเป็นความสุดยอด เพราะฉะนั้นการปลูกสร้าง ทำให้มี ทำให้ปรากฏ อยู่ในใจให้ได้ เป็นหน้าที่ เป็นเป้าหมาย เป็นวาระแห่งชีวิต ที่การที่บุคคลได้เกิดเป็นมนุษย์ ในครั้งนี้ ถ้าได้สร้างสรรค์ ปรุงเหตุ ทำให้อริยจิตปรากฏเกิดขึ้นในใจของตนเองได้ ก็ถือว่าไม่เสียชาติเกิด ถือว่าการเกิดเป็นมนุษย์ในครั้งนี้ สมประโยชน์เนี่ย คุ้มค่ากับการที่ได้มีกายเนื้อเนี่ย ก็สามารถที่จะผลิตกำลังของอริยจิตขึ้นมาได้ ฟังแล้วก็อย่าบอกว่า อย่านึกว่าเป็นเรื่องไกลตัว หรือเป็นเรื่องที่สูงเกินเอื้อม ไกลเกินเอื้อม อริยจิตนั้น จริงๆ แล้วมีอยู่แล้วในใจของบุคคลทุกคน แต่ว่าเราไปให้ความสำคัญต่อจิตอื่น ก็เลยลืมไปว่าอริยจิตมี เราไปให้ความสำคัญกับจิตชั้นตัว สร้างเหตุสร้างปัจจัยให้จิตชั้นตัวนั้น ปรากฏนะ เกิดขึ้นเป็นปริมาณข้อมูลอยู่ในใจของเราอยู่ทุกวันทุกวัน เราก็เลยข้ามไป ไม่ได้ สร้างสรรค์ ก๋านแสดงออก เพื่อให้เกิดก๋านขับเคลื่อนก๋ำลังแล้วก๋ำเนิดก๋ำลังของอริยจิต อริยจิตเป๋นผลนะ ตี้พูดนี่ก็เป๋นผล แต่ว่าก๋านตี้จะลำดับตนเองเข้าสู่เหตุ กระบวนการของเหตุ เหตุในก๋านปรุง เพื่อให้ได้มาซึ่งอริยจิต ก็ต้องเข้าสู่กระบวนการของอริยมรรคมีองค์แปด เข้าสู่กระบวนการในก๋านใช้ก๋ายเนื้อก๋ายมนุษย์เนี่ยนะ เข้าสู่กระบวนการของระบบของความคิด ก๋านกระทำ กำพูดนะ เข้าสู่กระบวนการ ก็จะได้ซึ่งนะ อริยจิตก๋ำเนิดก๋ำลังขึ้นมา จริงๆ แล้วองค์ประกอบมันมีพร้อมหมด แต่เราไม่นะ ตนไม่ได้ขับเคลื่อน อริยจิตก็เลยไม่เกิด เข้าสู่กระบวนการของก๋านก๋ำหนดเจริญ ซึ่งอริยมรรคมีองค์แปดนะ โดยพื้นฐานแรกๆ ก็ต้องก๋ำหนดเสียก่อน ก๋ำหนด ก๋ำหนดเจริญ ควบคุมระบบแสดงออก เราก็ไปก๋ำหนดอย่างอื่นกั๋นสารพัด ตี้จะก๋ำหนดเยอะแยะเต็มไปหมดนะ ก๋ำหนดตี้อยู่ในกรอบของสมถะ เราก็ก๋ำหนด แต่ในชั้นนี้ก๋ำหนดเจริญควบคุมระบบแสดงออก เราไม่ค่อยคุ้นเคยเท่าไหร่ ก๋ำหนดเจริญ ควบคุมก๋านแสดงออก ก๋ำหนดโดยลักษณะอย่างเนี้ย ก็เข้าสู่กระบวนการของอริยมรรคแล้วนะ ก๋ำหนดอย่างอื่นก็ได้นะ ก็ได้ กูได้ กูมี กูเป็น แต่ถ้ากำหนดเข้าสู่กระบวนการของการกำหนดเพื่อควบคุมระบบแสดงออก จะได้ตนจิตนะ ถ้ากำหนดอย่างอื่นโดยพื้นๆ นะ จะมีลักษณะกูได้ กูมี กูเป็นนะ เข้าใจตามนี้ กูได้ กูมี กูเป็น คือยังมีความรู้สึกว่า มีอัตตาตัวกูเป็นผู้กระทำนะ เป็นผู้ปฏิบัติ แต่ถ้าเข้าสู่กระบวนการของอริยมรรคมีองค์แปดนะ กำหนดควบคุมการแสดงออก ซึ่งเป็นคำที่ไพเราะ เพราะมากนะ เป็นคำที่ฟังแล้วก็ธรรมดา ธรรมดา ไม่ได้มีอะไรพิเศษลึกลับซับซ้อน พื้นๆ ผิวๆ ธรรมดา ธรรมดานะ นึกคิดตรึกตรอง ประคองไว้ในใจ ระลึกอยู่ตลอดเวลาถึงนะ การกระทำเหตุให้ได้มาซึ่งอริยจิตนะ คือการกำหนดหมายเพื่อควบคุมการแสดงออก ก่อนสัมผัส ขณะสัมผัส ภายหลังจากสัมผัส อันนี้คือเทคนิคนะ เทคนิคของแต่ละคนก็ไม่เหมือนกัน เทคนิคในการที่จะเป็นอุบายวิธีโดยแยบคายอย่างนี้อย่างไร เพื่อที่จะให้ได้ กระบวนการของอริยมรรคมีองค์แปดในภายในนั้น ลำดับขับเคลื่อนกำลัง ลำดับขับเคลื่อนกำลัง ก็คือกระบวนการของจิต ซึ่งก็มีอยู่แล้วในใจของบุคคล โดยใช้อุบายวิธี โดยแยบคาย เพื่อให้จิตที่เป็นองค์ประกอบสำคัญในองค์อริยมรรคนะ ในที่นี้หมายถึงพละห้า ได้มีเหตุมีปัจจัยในการขับเคลื่อนกำลังออกมา เพื่อที่จะทำงาน ทำหน้าที่ในการควบคุมการแสดงออก ก่อนที่จะมีการกระทบสัมผัสทางทวารต่างๆ ตนเนี่ยเตรียมพร้อมไว้อยู่ก่อน เตรียมพร้อมไว้ก่อน เมื่อเตรียมพร้อมแล้ว ขณะกระทบสัมผัสทางทวารต่างๆ และภายหลังจากกระทบสัมผัสทางทวารต่างๆ พละห้าซึ่งเตรียมกองกำลังไว้ เป็นตนซึ่งพร้อมมูลอยู่แล้วเนี่ย เพราะฉะนั้นการที่จะควบคุมการแสดงออกได้ จึงประสบผลสำเร็จ จึงประสบผลสำเร็จ แสดงว่าพละห้าได้ออกแรง ได้ทำงาน ได้ทำหน้าที่ในการควบคุมการแสดงออกนะ เมื่อทำหน้าที่ได้ พละห้าก็จะแข็งแรง แข็งแกร่ง แข็งแรงมากขึ้นตามลำดับ เพราะได้ฝึกบ่อยๆ ได้ออกแรงบ่อยๆ ก็จะแข็งแกร่งแข็งแรงตามลำดับ ในชีวิตประจำวันนี่เลย ไม่ได้หลบมุมไปนั่งอยู่คนเดียว เพราะอาศัยโลกสัมผัส อาศัยโลกสัมผัส เพราะตนมีวัตถุประสงค์ต้องการที่จะสร้างสรรค์ ให้พละห้ามีกำลังแข็งแรง เพื่อไปสู่เป้าหมายคือการได้มาซึ่งอาริยจิต ในขณะที่ลำดับดำเนินอยู่ในภายใน เป็นธุรธรรมในภายในอยู่ในขณะนั้น หรือขณะนี้ก็ตาม จะมีสภาวะของฌานอ่อนๆ นะ ปรากฏอยู่ เมื่อพละมีกำลังมากขึ้นเกิดปัญญา ในที่สุดมีกำลังมากขึ้นตามลำดับ อย่างไรเสียก็ต้องได้สภาวญาณ สภาวญาณจะปรากฏเกิดขึ้นในใจของบุคคล ผู้ซึ่งลำดับดำเนินเจริญธรรมชั้นตนอยู่ในภายใน คือการกำหนดหมายเพื่อควบคุมการแสดงออก อันนี้เป็นเทคนิค เป็นเทคนิคอย่างหนึ่งในการน้อมนำเอาหลักธรรมที่เราได้เจริญอบรมศึกษามาประยุกต์ใช้ในชีวิตประจำวัน โดยมีสถานการณ์จริง สถานการณ์จริงเป็นอุปกรณ์ เป็นข้อสอบนะ เป็นอุปกรณ์ เป็นข้อสอบในสถานการณ์จริง ก็คือเราก็จะ ตนเนี่ยจะเจอสถานการณ์นี้แหละ เราก็จะเจอสถานการณ์นี้แหละ คือเสียหน้า เสียราคา เสียผลประโยชน์ เสียความรู้สึกกั๋นจริงๆ เลย เนี่ยแหละ อริยมรรคมีองค์แปดก็จะจัดการ เมื่อเป็นกระบวนการที่ถูกต้องถูกส่วนตรงตามความเป็นจริงแล้ว ได้ตั้งต้นแล้วเนี่ย ความสมบูรณ์ถึงพร้อมขององค์คณะ ที่พร้อมที่จะควบคุมระบบแสดงออก ก็สามารถที่จะปฏิบัติการได้ทันที นะ ก็จะได้มาซึ่งอริยจิต จริงๆ แล้วเนี่ย ตนใช้สูตรสี่ ย เข้ามากำกับ ธรรมะปฏิบัติชั้นนี้เรียกว่าธุรธรรมในภายใน แทบจะไม่ต้องทำอะไรเลยนะ ไม่ต้องทำอะไรเลย ถ้าใช้สูตรสี่ ย ใช้สูตรสี่ ย ก็คือโยนิโสมนสิการ ยอมหยุดเย็น นิ่งในไม่โต้ตอบนะ ใช้สูตรนี้ ลำดับดำเนินให้ได้อยู่ในใจตลอดเวลา เป็นธุรธรรมในภายในลึกๆ ส่วนธุระโลกภายนอกก็ดำเนินไปตามปกติ ธุรธรรมในภายในอยู่ข้างในใจ ไม่มีใครรู้ว่าเราทำอะไรอยู่ ภายนอกก็ชั้นตัวก็หน้าที่การงานก็ทำไป แต่ภายในก็มีการลำดับขับเคลื่อนกำลังจิต ที่มีองค์ประกอบด้วยกุศลในระดับชั้นของมรรคในภายในชั้นตนอยู่ ก็คือลำดับชั้นนี้อยู่ เพราะฉะนั้นไม่ยาก เพราะว่าทุกรูปทุกนามมีองค์ประกอบพร้อมมูลในการปรุงอยู่แล้วนะ มีองค์ประกอบพร้อมมูลในการปรุงกำลังของจิตที่มีองค์ประกอบด้วยกุศลในระดับชั้นนี้อยู่แล้ว คือชั้นของมรรค ตอนนี้เรากำลังพูดถึงวิธีการ วิธีการปฏิบัติ ทำอย่างไรเพื่อที่จะให้ได้มาซึ่งอริยจิตนะ อริยจิต ทำอย่างไรจะให้ได้มาซึ่งอริยจิต ไม่ใช่เรื่องลึกลับซับซ้อน หรือไกลเกินกว่า หรือไกลเกินเอื้อมอย่างที่เคยเข้าใจ เพียงแค่ยอมหยุดเย็น นิ่งในไม่โต้ตอบ ในสถานการณ์ต่างๆ ไม่ได้ทำอะไรเลยนะ ไม่ต้องทำอะไรเลยนะ ไม่อะไรอะไรอะไรกับอะไร ธรรมะปฏิบัติในชั้นนี้ คือไม่อะไรอะไรอะไรกับอะไรอะไรเลย เวลากระทบสัมผัสทางทวารต่างๆ ไม่อะไร เช่น ไม่ออกความคิด ไม่ออกความเห็น ไม่พูด ไม่แสดงออก เฉยอยู่ คือไม่อะไรอะไรอะไร ทำง่ายใช่ไหม ธรรมะอะไรอะ ปฏิบัติอะไร ปฏิบัติแบบไม่อะไรอะไรอะไรกับอะไรอะไรภายนอกเลย เพราะว่าถ้าไปมีอะไรอะไรอะไรเข้า มันก็จะมีอะไรอะไรอะไรตามมา ถ้าตนมีกำลังแข็งแกร่งแข็งแรง ตนก็อุเบกขา จะไปอะไรอะไรอะไรกับมันทำไมอะ ก็คือไม่อะไรอะไร โยนิโสมนสิการยอม ก็คือไม่อะไรอะ เขาด่ามาเราก็ไม่อะไรตอบ นะ หยุด เสียผลประโยชน์กระทบมา หยุดเย็น โยนิโสมนสิการ ยอมหยุดเย็น แถมไม่พอบอกนิ่งในไม่โต้ตอบ ก็คือไม่อะไรอะไรอะไรกับอะไรอะไรอะไร ถ้าไปมี ถ้าไปโต้ไปตอบ ไม่ยอม ไม่หยุดไม่เย็น มันก็จะมีอะไรอะไรอะไรตามมา ธรรมะปฏิบัติไม่มีอะไรเลย คือไม่อะไรอะไรอะไร ไม่ใช่เล่นคำนะ สภาวะธรรมมันเป็นอย่างนั้นจริงๆ ที่เราวุ่นวายกันอยู่ทุกวันเนี่ย ก็เพราะว่าเราไปมีอะไรอะไร แล้วอะไรมันผลักดันให้เรามีอะไรอะไร ไอ้ตรงนี้แหละ นะ เพราะฉะนั้น ไม่ต้องไปทำอะไรเลย อยู่เฉยๆ นิ่งๆ โยนิโสมนสิการ ยอม หยุด เย็น นิ่งในไม่โต้ตอบ สบาย สบายมากเลยใช่ไหม ธรรมะปฏิบัติโดยอย่างนี้เนี่ย คือไม่อะไรอะไรอะไร คือไม่อะไรอะไรอะไรกับอะไรอะไร นะ เดี๋ยวบรรยายได้แค่คำว่าอะไรอะไรเนี่ย ไม่ไปถึงไหน ก็จริงๆ เป็นอย่างนั้นจริงๆ อ่ะ ทุกข์มันเกิดจากการที่ตัวเนี่ยมันทำให้เกิดไปมีอะไรอะไรอะไรกับอะไรอะไรอะไรภายนอก นะ ถ้ามันไม่ไปมีอะไรอะไรกับอะไร มันก็ไม่มีอะไรอะไรให้ต้องมีเหตุแห่งทุกข์ ยกตัวอย่างผู้หญิงกับผู้ชาย ผู้ชายกับผู้หญิง ผู้หญิงก็เห็นผู้ชายหล่อ ผู้ชายก็เห็นผู้หญิงสวย เกิดความกำหนัดยินดี อยากจะมีอะไรอะไรอะไรกับเธอ หรืออยากจะมีอะไรอะไรอะไรกับเขา เนี่ย เห็นไหม แล้วก็ไปมีอะไรอะไรกัน เวลาผู้ใหญ่ถาม ฝ่ายหญิงกับฝ่ายชายสองคนต่อหน้าผู้ใหญ่ มีอะไรกันแล้วหรือยัง เนี่ย นะ บางทีก็มีอะไรอะไรแล้ว ก็จะตอบว่าไม่มีอะไรกัน ไม่มีอะไร แค่ดูใจกันเฉยๆ แล้วใครจะรู้ว่ามีอะไรอะไรกันแล้วหรือยัง นะ หลังจากที่มีอะไรอะไรกันแล้ว มันก็จะมีอะไรอะไรอะไรตามมาอีก ถ้าไม่มีอะไรอะไรอะไรตั้งแต่ต้น ก็ไม่มีอะไรอะไรอะไรตามมา นี่อะไรไปกี่คำแล้วเนี่ย กี่พยางค์แล้วเนี่ย ก็เหตุปัจจัยมันก็ตามมาเยอะแยะเต็มไปหมดใช่ไหม เพราะฉะนั้นธรรมะที่เป็นอริยมรรคมีองค์แปดเนี่ย ก็คือโยนิโสมนสิการยอมหยุดเย็นเอง อย่าเพิ่งเชื่อ เอาไปพิจารณา แล้วเอาไปทดลองปฏิบัติ โยนิโสมนสิการยอมหยุดเย็น นิ่งในไม่โต้ตอบ พละห้าจะได้ออกแรง เมื่อพละห้าออกแรงบ่อยๆ บ่อยๆ บ่อยๆ พละห้า อินทรีย์ห้าก็จะแข็งแกร่งแข็งแรง สมบูรณ์ถึงพร้อม นะ เพื่อความสมบูรณ์ถึงพร้อมแห่งพละ เมื่อพละมีกำลังสมบูรณ์ถึงพร้อมมากขึ้นมากขึ้น ก็อาริยจิตไง อาริยจิตจะเกิด เกิดฌาน เกิดปัญญา เกิดสภาวญาณ สภาวญาณนี่แหละคือโลกุตตรจิต คืออาริยจิต คือเป้าหมายสูงสุด ตี้จิตทุกจิต บรรดาจิตทั้งหลายในใจ๋เราเนี่ย กี่ดวงกี่ดวง ต้องเกรงอกเกรงใจ๋ ต้องสยบยอมต่ออาริยจิต ในบรรดาจิตทั้งหลาย อาริยจิตถึงที่สุด อาริยจิตจึงเป็นเป้าหมายสูงสุด ตี้ตนทั้งหลายจะต้องปฏิบัติการทางจิตให้มีปรากฏเกิดขึ้นให้ได้ ในช่วงยุคสมัยที่เรามีกายเป็นมนุษย์ และยังมีเวลาหลงเหลืออยู่ ในการปรุงกำลังของอาริยจิต ยังมีโอกาสอยู่ ถ้ากายมนุษย์นี้จบลงแล้ว จบก็คือจบ โอกาสในการปรุงให้กำเนิดกำลังของอาริยจิต จบสิ้นแล้ว นั่น เพราะฉะนั้นอาริยจิตจึงเป็นเป้าหมายสูงสุด จิตทุกจิตในบรรดาจิตทั้งหลาย ล้วนสยบยอมต่ออาริยจิต อาริยจิตเป็นที่สุด แต่ตัวทั้งหลายไม่ได้อยู่ในกระบวนการในการปรุงกำลังของอาริยจิต ตัวชั้นตัวนี่มันปรุงภายใต้การชี้นำของกิเลส ปรุงนรกจิต เปรตจิต อสุรกายจิต สัตว์เดรัจฉานจิต มนุษย์จิต สวรรค์จิต พรหมจิต ชั้นตัว เมื่อปรุงมากก็มีอัตตาตัวกูมาก อัตตาตัวกูก็เหนียวแน่นเข้มข้น ก็มีสัญญามาก มีสังขารมาก การปรุงแต่ง นี่แหละคือปัญหา นี่แหละคือตัวปัญหา ชั้นตัวนี่คือตัวปัญหา ลำพังตนพละ ตนอริยจิต ปรุงกำลังชั้นตนเนี่ย ไม่ได้มีความเหน็ดเหนื่อยเมื่อยล้ายากเย็นแสนเข็ญอะไรเลย แต่เหมือนจะมีอุปสรรคมากมาย มีปัญหามากมาย ดูแล้วเหมือนยากเหลือเกิน ซึ่งที่จะไปปรุงกำลังของอริยมรรคมีองค์แปด เพื่อให้กำเนิดกำลังของอริยจิต ดูแล้วมันมีอุปสรรค มันยากเย็นแสนเข็ญ จริงๆ แล้วไม่ยาก เพราะอริยมรรคมีองค์แปด ปรุงง่ายนิดเดียว ก็คือโยนิโสมนสิกร ยอมหยุดเย็นนิ่งใน ไม่โต้ตอบ อยู่เฉยๆ อยู่เฉยๆ ก็คือไม่อะไรอะไรอะไรกับอะไรอะไรอะไร แต่ที่ยากเพราะไอ้ของเก่า ของเก่า ของเก่าคืออะไรอ่ะ ก็จิตชั้นตัวไง ที่มีข้อมูลอยู่ในใจอยู่ก่อนที่จะมาเกิดเป็นมนุษย์เนี่ย สะสมมาตลอด ภพชาติเวียนตายเวียนเกิด ล้วนแล้วแต่เก็บข้อมูลของชั้นตัวของวัฏจักรจิตมาทั้งนั้นเลย ไม่เคยได้เจอธรรมะแล้วจะเก็บอริยจิตได้ยังไง ก็ไม่ได้ เพราะฉะนั้นอนามัยในการเวียนตายเวียนเกิดในภพภูมิต่างๆ ก็จะเก็บเกี่ยวได้แต่วัฏจักรจิต ชั้นตัว นั่นน่ะ ก็เกิดเป็นสัญญาขึ้นมา เป็นสังขารขันธ์ เป็นสัญญาขันธ์ เป็นรูป เป็นเวทนา สัญญา สังขาร วิญญาณขันธ์ ที่ดูแล้วเหน็ดเหนื่อยก็เพราะว่าต้องมาแก้ไขของเก่าเนี่ย ที่ตั๋วทั้งหลายไปสะสมมาในที่ต่างๆ ในการแสดงออกในแต่ละครั้ง จิตก็จะบันทึกข้อมูลทั้งหมด นะ ทุกครั้งการแสดงออกก็จะมีวิบากจิต ตัวนี้แหละดูเหมือนเป็นตัวขัดตัวขวาง ทางของตน ทางของความดีที่จะไปสู่การปรุงอริยมรรคมีองค์แปด ให้กำเนิดกำลังของอริยจิตขึ้นมา ก็จะไปเจอไอ้พวกนี้แหละ ไอ้ของเก่านี่แหละ เพราะมันสะสมมาตลอดระยะเวลาอันยาวนาน จนเกิดความรู้สึกที่เป็นอัตตาตัวกูขึ้นมา เป็นทิฏฐิ เป็นอัตตา เป็นมานะ เป็นทิฏฐิ และยิ่งเป็นทิฏฐิเนี่ย เป็นอัตตา เป็นมานะ เป็นทิฏฐิ เหตุผลใหม่ๆ มีผู้รู้มาชี้แจงแถลง มานำเสนอ มาเมตตาให้เหตุผลภูมิปัญญา มันก็ไม่รับ เพราะอัตตาตัวกูมันก็จะบอกว่า กูมี กูได้ กูมี กูเป็นของกูอยู่อย่างนี้ อย่างนี้ กูก็ดีของกูอยู่แล้ว จะมาบอกมาสอนกูไม่รับเสียอย่าง ใครจะทำไม นี่คือกำแพงทิฏฐิ กำแพงของอัตตา อัตตาตัวกูที่หนาแน่น ที่ตาช้างเรียกพี่ นี่คือกำแพงทิฏฐิ ไอ้ตัวนี้แหละคือตัวปลดยาก นี่แหละทิฏฐิ เป็นมิจฉาทิฏฐิ มีอยู่ 62 ทิฏฐิ ที่พระบรมศาสดาทรงขยายความให้เรา แต่อริยมรรคมีองค์แปดเป็นสัมมาทิฏฐิ ไม่รวมอยู่ในกลุ่มก๊วนนั้น ไม่รวมอยู่ สัมมาทิฏฐิมีหนึ่งเดียว เอกยมรรคโคปฏิปทา ปหานกิเลส มัคคัสมังคี เป็นทางสายเอกสายเดียว นะ ถ้าพูดถึงการต่อสู้คน 62 คนกับคนหนึ่งคนเนี่ย ทิฏฐิ 62 สัมมาทิฏฐิหนึ่ง นะ จะสู้ไหวไหมเนี่ย เพราะฉะนั้นการเพาะบ่มตลอดระยะเวลาอันยาวนาน เวียนตายเวียนเกิด จนจำต้นไม่ได้ กลางไม่ได้ ปลายไม่ได้ จำไม่ได้แล้ว สะสมมาขนาดไหนอะ จนเกิดความรู้สึกที่เป็นอัตตาตัวกูขึ้นมาเนี่ย ไม่ธรรมดานะ ไม่ธรรมดาจริงๆ เป็นความรู้สึกที่เป็นอัตตาตัวกูอย่างเหนียว อย่างหนา ตาช้างเรียกพี่ แล้วสัตตานัง ผู้แสวงหาการเกิด ก็จะคงอนุรักษ์ความรู้สึกที่เป็นอัตตาตัวกูนี้ต่อไป ก็คือกู นี่แหละ ยังคงอนุรักษ์ต่อไป แล้วจะไปสิ้นสุดตรงไหนเนี่ย ล้วนแล้วแต่เป็นวัฏจักรจิตหมดเลย จิตที่ชี้นำให้สัตว์ไปเกิดในภพภูมิต่างๆ ตามแต่ความเข้มข้นของชนิด ของจิตชนิดนั้นๆ ชนิดไหนมีความเข้มข้นก็ไปก่อน ตรงนั้นตรงนี้ ไปนรกภูมิ เปรตภูมิ อสุรกายภูมิ สัตว์เดรัจฉานภูมิ นี่ อยู่ในวังวนของความทุกข์ ทุกข์เป็นอันมากเกิดขึ้น ทุกข์เป็นอันมากได้ตั้งอยู่ และทุกข์ก็ดับไป และทุกข์ก็เกิดขึ้นอีก ทุกข์เป็นธรรมที่ต้องกำหนดรู้ เนี่ย เวลามีทุกข์จะทำไงกันดี ไม่ได้กำหนดรู้ นะ เพราะผู้กำหนดรู้สภาวะธรรมชาติที่กำหนดรู้ทุกข์ได้ต้องเป็นพละห้าที่มีกำลังในระดับหนึ่ง เข้าสู่กระบวนการของอริยมรรคมีองค์แปด จึงมีศักยภาพเพียงพอในการกำหนดรู้ทุกข์ได้ว่า ทุกข์เป็นธรรมที่ต้องกำหนดรู้ ด้วยอำนาจของจิตที่มีตนประกอบด้วยศรัทธา ความเพียร สติ สมาธิ ปัญญา จึงกำหนดรู้ได้ว่าทุกข์เมื่อปรากฏเกิดขึ้นแล้ว ทำอะไรได้ไม่มากไปกว่านี้แล้ว ทำความเข้าใจ ทำอะไรมากไปกว่านี้ไม่ได้ นอกเสียจากทำความเข้าใจ ทุกข์กายทุกข์ใจ ทำความเข้าใจและยอมรับความเป็นจริง แต่ปุถุชนชั้นตัวนี่ เวลาทุกข์เกิดขึ้นเป็นยังไง ไม่ได้กำหนดรู้ทำความเข้าใจ ไม่ได้ยอมรับความเป็นจริง หาที่ลง นะ กูได้ กูมี กูเป็น กูทุกข์ กูได้ทุกข์ กูมีทุกข์ กูเป็นทุกข์ ไม่กำหนดรู้ทำความเข้าใจยังไม่พอ ไปมองหาว่าใครมาทำให้กูทุกข์อีก มีจิตเพ่งโทษ เห็นผิดออกไปอีก มันก็ไปกันใหญ่เลยทีนี้นะ เพราะทำอะไรไม่ได้ สุดท้ายต้องสยบยอม ต้องกำหนดรู้ เจ็บปวดรวดร้าว ป่วยเป็นโรคนู้นกรรมนี้ ทุกข์กายทุกข์ใจ ไม่กำหนดรู้ทำความเข้าใจ แล้วก็ไม่ยอมรับความเป็นจริง เพราะว่ามีอัตตาตัวกู พอมีอัตตาตัวกูมาก มีกูทุกข์ขึ้นมาอีก ทุกข์เขามีของเขาอยู่แล้ว เขาเป็นธรรมชาติที่เกิดขึ้นตั้งอยู่ดับไปด้วยเหตุด้วยปัจจัย ก็ใส่กูเข้าไป ก็กลายเป็นกูทุกข์ กูเครียด กูเครียด นะ กูเครียด กูทุกข์ กูเหนื่อย กูหน่าย กูท้อแท้ กูเบื่อ เอากูออกได้ไหม กูกลุ้ม กูเซ็ง กูอยากจะฆ่าตัวตาย เนี่ย กูทุกข์ สภาวะทุกข์มันก็ปรากฏอยู่ พอมีกูเข้าไปมากขึ้น มันก็ทุกข์มากขึ้น ถ้าเอากูออกไปก็เป็นแค่สภาวะทุกข์ กำหนดรู้ ถ้ากำหนดรู้ทำความเข้าใจและยอมรับความเป็นจริง เป็นหน้าที่ของจิตชั้นตนแล้ว จิตชั้นตนก็เข้ามากำกับ อ๋อ ทุกข์เหรอ ดีแล้วล่ะ จะได้หาทางพ้นทุกข์แล้วคราวเนี้ย ถ้าไม่เจอทุกข์ก็ไม่ค้นคว้าว่าพ้นทุกข์เป็นอย่างไร นี่เห็นไหม ชั้นตนเนี่ย เขามีวิสัยทัศน์แบบนี้นะ ชั้นตัวนั้นมีอัตตาทัศน์แบบนั้น อัตตาตัวกูก็มองไปอีกอย่าง ชั้นตนก็มอง โอ้ ทุกข์เป็นของดี เนี่ยเป็นวิบากจากจิต การแสดงออกในอดีตของชั้นตัวในอดีต ที่ต้องมาชดใช้ความรู้สึกตรงนี้ ต้องปรากฏเป็นโรคนั้นกรรมนี้ปรากฏอยู่ตรงกาย ก็เพราะว่ามาจากเหตุของการแสดงออกในอดีต ที่เป็นอกุศลกรรม ส่งผลเป็นวิบากให้ปรากฏเป็นสภาวะทุกข์ทางกาย โรคกรรม ทางใจไม่สบายอกไม่สบายใจ ฟุ้งซ่านรำคาญหงุดหงิดอึดอัดขัดเคืองเหนื่อยหน่ายท้อแท้ เบื่อกลุ้มเซ็ง กำหนดรู้มันเสีย อ๋อ ทำความเข้าใจ ทำอะไรไม่ได้มากไปกว่านี้แล้ว ยอมรับความเป็นจริงของมัน ทุกข์ เอ๊ะ แล้วมันมาจากเหตุอันใดหนอ นะ จิตชั้นตนก็ค้นคว้าลงไปอีก ตนในที่นี้คือตนศรัทธา ความเพียร สติ สมาธิ และปัญญา ชั้นตน ค้นคว้าเหตุของทุกข์ที่ปรากฏมาแต่ใด นะ ทุกข์เอ๋ยเจ้ามาแต่เหตุอันใด ก็ พิสูจน์ทราบลงไปอีกนะ ชั้นตัวเนี่ยมันไม่ได้มองว่าเหตุของทุกข์มาจากไหน มันบอกว่ากูถูก กูได้ กูมี กูเป็น กูถูกกระทำ คนนั้นทำให้กูทุกข์ คนนี้ทำให้กูทุกข์ แต่ชั้นตนมองลงไปลึกเข้าไปอีกนะ เพราะมันมีปัญญาที่ละเอียดล้ำลึกมากกว่า ใช้ปัญญามอง ใช้ญาณมองนะ ก็ค้นคว้าเข้าไปก็เห็นได้ชัดแจ้งตรงตามความเป็นจริงว่า อ้อ ที่ทุกข์กายทุกข์ใจเป็นผลอยู่ขณะนี้นะ มาจากเหตุอันใด ก็พิสูจน์ทราบได้ว่ามาจากการแสดงออกที่ไม่สำรวมระมัดระวังตั้งมั่นให้ถึงพร้อมในอดีต เป็นเหตุของทุกข์ ภายใต้การ ตอนนั้นเรายังไม่ตื่นรู้ใช่ไหม ตนยังไม่ตื่นรู้นะ ยังอยู่ในชั้นตัวอยู่ ก็รู้ได้ทันทีว่าภายใต้การชี้นำของจิตที่มีตัวประกอบด้วยกิเลส อวิชชา ตัณหา โลภะ โทสะ โมหะ เป็นเหตุของการผลักดันให้เกิดพฤติกรรมการแสดงออกในอดีต อันไม่สำรวมระมัดระวังตั้งมั่นให้ถึงพร้อม เป็นเหตุปัจจัยของทุกข์ ตนก็ค้นคว้าได้พิสูจน์ทราบ โอ้ ทีนี้เราก็ต้องสำรวมเสียสิ เราก็ต้องระมัดระวังเสียหน่อยสิ นะ เราต้องตั้งมั่นให้ถึงพร้อมหน่อยสิ เราก็ต้องเชื่อตามพระบรมศาสดา พระบรมศาสดาบอกว่า ตรัสว่าให้ยังกุศลให้ถึงพร้อม อ๋อ เพื่อไม่ให้เราไปสร้าง ไม่ให้ตัวเนี่ยไปสร้างเหตุปัจจัยของทุกข์ ถ้าสำรวมระมัดระวังตั้งมั่นให้ถึงพร้อม การแสดงออกก็เป็นสัมมา เหตุแห่งทุกข์ก็ไม่ปรากฏ นี่พิสูจน์ทราบได้ เมื่อมาจากการแสดงออกที่ไม่สำรวมระมัดระวังตั้งมั่นให้ถึงพร้อมในอดีตนี่เอง เป็นเหตุ เป็นเหตุแห่งทุกข์ มีวิบากจิตปรากฏสู่สภาวะของกายและใจ เป็นทุกข์ตัวใหญ่ๆ นะ อ๋อ ต่อไปตนต้องเข้าสู่กระบวนการในการสำรวมระมัดระวังตั้งมั่นให้ถึงพร้อม ด้วยการใช้สูตร เพื่อที่จะไม่ให้มีเหตุ และจะไม่ได้ไม่ต้องเจอผลคือทุกข์นี่เอง ก็เข้าสู่กระบวนการ สู่เทคนิค มีวิธีการที่ลัดและสั้น โดยใช้สูตรสี่ ย เป็นเทคนิค โยนิโสมนสิการ ยอมหยุดเย็นนิ่งใน ไม่โต้ตอบในทุกๆ สถานการณ์ ไม่อะไรอะไรอะไรกับอะไรอะไรอะไร แล้วก็จะทำให้พละห้ากำเนิดกำลังขึ้นมาตามลำดับ เพราะโยนิโสมนสิการ ยอมหยุดเย็นนิ่งใน ไม่โต้ตอบ สูตรสี่ ย นี้ เป็นบทปฏิบัติการทางจิต เป็นหน้าที่ของพละห้าโดยตรง เมื่อพละห้ามีกำลังแข็งแกร่งแข็งแรง แหลมคม เท่าทัน รอบรู้ แยกแยะ เช็ดล้าง ล้วงลึก ถอดถอน นี่เป็นหน้าที่ของพละห้า ไม่สร้างเหตุปัจจัยของทุกข์แล้ว ยังไม่พอ พละห้าที่มีกำลังแข็งแกร่งแข็งแรง เหมือนแสงสว่าง ที่มีกำลังมากขึ้น กิเลสในใจเดิม ที่มีอยู่ก่อน เป๋นสัญญาขันธ์ เป๋นสังขารขันธ์ เป๋นรูปขันธ์อะไรต่างๆ ตี้มันอยู่ข้างในเก่าก่อน มันก็จะเริ่มสลายตั๋ว ด้วยอำนาจการของพละห้าที่มีกำลังมากขึ้น มันก็จะเบาบางลง เหมือนเติมน้ำใสลงไปในแก้วน้ำขุ่น มันก็ต้องเจือจาง แล้วไม่เจือจางแล้วจะทำยังไง มันก็ต้องเจือจาง เมื่อแสงสว่างปรากฏมากขึ้น ความมืดก็อันตรธานหายไป เมื่อฌานปัญญาญาณที่ถูกปรุงโดยกำลังของพละห้า จนกำเนิดเป็นอริยจิตขึ้นมา ฌานปัญญาญาณเป็นผล อริยจิตนี้ก็บอกแล้วว่าเป็นที่เกรงอกเกรงใจของจิตทั้งหลายทั้งมวล แต่ถ้าเรายังไม่มีอริยจิต จิตที่ไหนมันจะมาเกรงใจ แต่ถ้ามีอริยจิต อันนี้นี่เรื่องใหญ่แล้ว นรกจิต เปรตจิต อสุรกายจิต สัตว์เดรัจฉานจิต จิตในวัฏฏะต่างๆ มันเริ่มหงอ เริ่มฝ่อ เริ่มหมดศักยภาพลงไป อย่างนี้นี่มีจริงเป็นจริงนะ ไม่ใช่มาพูดเล่นนะ มีความสนุกสนาน อันนี้แหละ สถานการณ์สภาวะอย่างนี้เนี่ย มนุษย์ทุกรูปทุกนาม สามารถสร้างเหตุสร้างปัจจัยให้ปรากฏเกิดขึ้นในใจของท่าน ของบุคคลคนนั้นได้จริงๆ และมีจริงเป็นจริง ลำดับเข้าสู่สภาวะของฌานปัญญาญาณ จิตวัฏจักรไหนๆ จะต้านไหว จิตวัฏจักรไหนๆ จะต้านไหว เมื่อพละมีกำลังสูงสุด ความเข้มข้นถึงพร้อม จิตธรรมชาติหนึ่งจะจัดการกับธรรมชาติอีกชนิดหนึ่งเอง สบาย ไม่ต้องทำอะไรนะ เติมพละให้แข็งแกร่งแข็งแรง เติมแสงสว่างเข้าไป ความมืดก็หาย เติมน้ำใสเข้าไป ความขุ่นก็เริ่มเจือจาง ดีไหม ดี ฟังแล้วเป็นยังไงบ้าง โอเคไหม เรื่องของตัวกูของกูนี่แหละ เรื่องของเรานี่แหละ ที่คุยนี่ไม่ใช่คุยเรื่องของผู้บรรยายนะ คุยเรื่องใจของมนุษย์ทุกรูปทุกนามที่เกิดในโลกเนี้ย จะเอากันไหม นี่คือความสุดยอดที่พระบรมศาสดาองค์สมเด็จสัมมาสัมพุทธเจ้าทรงตรัสรู้ ทรงค้นพบอริยสัจสี่ ระบบปลดล็อกสรรพสัตว์ที่ค้างเติ่งค้างคาอยู่ในวัฏสงสารเนี่ย คุกใหญ่เนี่ย ไม่อยากออกจากคุกกันหรือ อยากไหมเนี่ย เร่งทำความเพียร ในสมัยที่มีกายมนุษย์ อย่าช้า หมดแล้วหมดเลย โอกาสไม่ได้มีบ่อยนะ โอกาสไม่มีบ่อย เพราะฉะนั้นลมหายใจนี้นับหนึ่งเลย กำหนดควบคุมการแสดงออก เอาสูตรไปใช้ รัด สั้น เร็ว แรง ทะลุมิติ เอา เข้าไปขนาดนั้นเลย รัด สั้น เร็ว แรง ทะลุมิติ นะ ก็ข้ามไปสู่โลกุตตรภูมิ มันไม่ทะลุมิติได้ยังไง ไปด้วยอะไร อริยจิต องค์ประกอบมีพร้อมมูลกันแล้วทุกรูปทุกนาม ปรุง นะ ความเข้มข้นของจิตเดิมเนี่ย ไอ้ตั๋วขัด ตั๋วขวาง จระเข้ขวางคลอง จิตเดิม สัญญาเก่า ร่องรอยเก่า ข้อมูลเก่า วิบากเก่าเนี่ย ตี้เคยไปทิ้งร่องรอยไว้ในอดีตภพชาติต่างๆ มันต้องขัด ต้องขวางอยู่แล้ว มันเป๋นของธรรมดา สัญญาไง เขาเรียกข้ามสัญญาไง นะ พระเรวตะกว่าจะข้ามสัญญาของพระนางลีลาวดีได้ สัญญา สัญญานี่แหละ ความรักนะ ไม่ง่าย แต่ก็ไม่ยาก ถ้าเราตั้งใจจริงๆ เน้นหน่อย แต่ก็ไม่ยากนะ ไม่ใช่ไม่ยาก เบาๆ นี่แสดงว่าเกรงมันอยู่ ทำได้ เราจะเป็น 18 ยอดมนุษย์ทองคำหรือเปล่าล่ะ เพราะฉะนั้นอรหันต์จะต้องผ่านกระบวนการในการเพาะบ่ม เรียกว่าบาดแผลเหวอะหวะ เพราะสัญญาในร่องรอยแต่ละอย่าง มันทิ่มมันตำ ไม่ทำก็ไม่ได้ ไม่ทำก็ไม่ได้ มาถึงไฟต์บังคับแล้ว เราเป็นมนุษย์ เราก็ต้องทำแล้ว ต้องปรุงแล้ว นะ ไม่ปรุงก็ไม่ได้ ทำยังไงดี อริยมรรคเป็นธรรมที่ต้องกำหนดเจริญในปฐมกาล พอถึงจุดหนึ่ง ปัญญาญาณ ฌานปัญญาญาณรันนิ่งเข้าระบบ พละห้าเริ่มโตมีกำลังแล้ว ธรรมชาติชนิดนี้จะรันนิ่ง จะดำเนินโดยอัตโนมัติธรรม ไม่ใช่ปฏิบัติไป ปฏิบัติไป มีแต่อัตตาธรรม มีแต่อัตตาพอกพูน อัตตาตัวกู นี่ข้อวัตรต่างๆ เนี่ย มันต้องบรรเทาเบาบาง จางคลาย และก็ว่างในที่สุด นะ ไม่อะไรอะไรอะไร กับอะไรอะไรอะไร มีคนมาถามผู้บรรยาย เอาคำจำกัดความสั้นๆ เล็กๆ หน่อยได้ไหมท่าน เวลาปฏิบัติธรรมเนี่ย สองคำ ไม่ต้องทำอย่างอื่น เพิ่มตน จบแล้ว ธรรมะกำมือเดียว เส้นผมบังภูเขา แต่ต้องขยายความ ไม่มีอะไรอย่างอื่นเลย เพิ่มตน แค่เพิ่มตนแค่นั้นน่ะ ตนก็คือพละห้า ตน ศรัทธา ความเพียร สติ สมาธิ ปัญญา เพิ่มแค่นี้แหละ ทำยังไงก็ได้ให้เพิ่มพละห้าให้ได้ แต่ทุกวันนี้มันทำตรงกันข้าม เราไม่ได้ต้องการทำปฏิบัติที่จะพ้นไปนี่ เราเข้าไปอยู่ในกระบวนการของธรรมปฏิบัติที่จะอยู่ต่อ ธรรมปฏิบัติที่จะพ้นไปก็ต้องเพิ่มตน แต่ธรรมปฏิบัติที่จะอยู่ต่อนี่คือเพิ่มตัว เพราะฉะนั้นมีสองคำ สองคำจริงๆ มาถาม ปฏิบัติยังไงให้มันไม่ต้องมีอะไรซับซ้อนมาก เพิ่มตน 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 เจริญ เจริญ เพิ่มตน เพิ่มตน นะ ก็ทำให้ตรงกันข้ามกับเพิ่มตัวสิ ทุกวันนี้เพิ่มตัวอะไรอะ รัก โลภ โกรธ หลง กิน กาม เกียด โกง อันนี้เพิ่มตัว ได้อะไร ได้วัฏจักรจิต ได้กิเลส นะ ได้นรก เปรต ภูมิ อสุรกาย สัตว์เดรัจฉาน ได้วิบากจิต ได้ทุกข์กายทุกข์ใจ ก็เพิ่มตัวไง ถ้าจะปฏิบัติธรรมให้พ้นจากทุกข์ทำไง ก็เพิ่มตนแค่นั้นเอง จบแล้ว นะ จบแล้ว ถ้าจะเอายาวหน่อยก็ จะปฏิบัติให้พ้นทุกข์ทำไงล่ะท่าน ก็ไม่อะไรอะไรอะไรกับอะไรอะไรอะไร จบแล้ว มีแค่นี้เอง มีแค่นี้จริงๆ ไม่อะไรอะไรอะไร กับอะไรอะไรอะไร แค่นี้เอง แต่ทุกวันนี้มันเป๋นยังไง ตรงกันข้าม อะไรอะไรอะไร โอ้ย หูตาจมูกลิ้นกายใจช่างสอดนะ สอดรู้สอดเห็น ได้ยินไปไม่ได้ เขามีอะไรกั๋นนะ เขามีอะไรกั๋น อะไรอะไรอะ ขอรู้บ้างสิ มันจะรู้ไปทำไมนะ จะรู้ไปทำไม จะสอดรู้สอดเห็นไปทำไม อะไรกั๋นนักหนา ใช่ไหม ก็ธรรมะท่านบอกให้กรอบมันอยู่ในภายใน ไม่มีอะไรอะไรกับอะไรอะไรอะไร ก็มีแค่นี้เอง ธรรมะไม่มีอะไร ที่ทุกข์อยู่ทุกวันนี้ก็เพราะว่า เพราะอยากหรือไปมีอะไรอะไรอะไรกับอะไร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  มันก็เลยมีอะไรอะไรอะไรตามมาเต็มไปหมดเลย ก็ไม่อะไรซะสิ แต่มันทำยากอะ ไม่อะไรอะไรอะไรอะ เพราะไอ้ข้างในมันอยากจะมีอะไรอะไรอะไรไง มันก็เลยผลักดันให้ไปมีอะไรอะไรอะไร ก็เลยมีเรื่องอะไรอะไรอะไรตามมาเต็มไปหมด ไอ้ข้างในก็คือสัญญาเก่า สังขารขันธ์ สัญญาขันธ์ สัญญาบุญ สัญญาบาป สัญญากรรม สัญญากับรูปนู้นนามนี้ สารพัดหมุนเวียนกันเข้ามา อริยจิตเนี่ยจะทำให้สัญญาขันธ์ สังขารขันธ์ทั้งหลายเนี่ย ที่ปรุงแต่งไปในวัฏฏะสงสารเนี่ย ให้มันอ่อนกำลังลงตามลำดับ ให้มันอ่อนกำลังลง เพราะฉะนั้นเราหนีไม่ออก ตนหนีไม่ออก ยังไงก็หนีไม่ออก ต้องปรุงกำลังของตนอย่างเดียว ถึงจะอยู่รอดปลอดภัย ก็คือเพิ่มตน ใช่ไหม บรรยายไปบรรยายมา 1 ชั่วโมงเนี่ย วกกลับไปกลับมาก็กลับมาที่เดิมอีก ต้องเพิ่มตนอย่างเดียว ลดตัวเพิ่มตน ลดตัวเพิ่มตน นี่ ถ้ามีตนกำลังถึง 25 ส่วนก็เป็นพระโสดาบัน ตนนะ ตัวยังมีอยู่ 75 ถ้าตัวมันลดเหลือ 50 ตนมี 50 50 ก็เป็นพระสกิทาคามี ตัวมี 25 ตนมี 75 ก็เป็นพระอนาคามี ตัวหมดแล้วเป็นศูนย์ มีตน 100% เป็นพระอรหันต์ แต่ตอนนี้ไม่ใช่ ตอนนี้มีตัว 100% มีตัว 100% ถ้าฟังวันนี้เข้ากระแส อ๋อ เข้าใจแล้ว อันนี้เริ่มเข้ากระแส เริ่มเข้ากระแส เริ่มตีตั๋วแล้ว ยังไม่ได้ขึ้นรถเลย เริ่มตีตั๋วไปนิพพาน ยังไม่ได้ขึ้นยานนะ ถ้าขึ้นยานได้ก็เข้าสู่สภาวญาณ แสดงว่าอริยจิตมีกำลังมากขึ้นนะ ไปไหน ขึ้นยานไปไหน ไปโลกุตตรภูมิ อริยจิตเนี่ยนำสู่โลกุตตรภูมิ โลกุตตรภูมิเป็นยังไงก็ปรุงอริยจิตให้ได้มากๆๆ เดี๋ยวก็ไปสัมผัสสภาวะเอาเอง บอกก็ไม่ได้ ไม่รู้ไม่เข้าใจ เพราะสภาวะในภายในยังไม่มี เดี๋ยวเอาไปปรุงแต่งนะ บอกไปเดี๋ยวเอาไปปรุงแต่ง เอาไปคิดนู่นคิดนี่นะ บอกเหตุของการได้มาซึ่งอริยจิตปรุงอย่างไร แล้วสภาวะนั้นไปดื่มด่ำรสชาติเอาเอง บอกไปเดี๋ยวเหมือนเต่ากับปลา เต่ามันขึ้นบกได้ มันไปหันสารพัดอะ มันลงไปในน้ำแล้วไปเล่าหื้อปลาฟัง ปลามันก็งงอะสิ เหมือนนู่นหรือเปล่า เหมือนนี่หรือเปล่า ยังไงก็ไม่เข้าใจหรอก เต่ามันขึ้นบก ปลามันขึ้นไม่ได้ เอาอย่างงี้ ไว้มาเกิดเป็นเต่าแล้วขึ้นไปบนบกเองแล้วกัน ไปหันเอง จะฮู้เองว่าเป็นยังไง นั่น อริยจิต คือเป้าหมายสูงสุด จิตทุกจิตล้วนแล้วแต่สยบยอมต่ออริยจิต อริยจิตสร้างได้ในยุคสมัยที่มีกายมนุษย์ หมดยุคที่เรามานั่งคิดว่า โอ้โห นิพพานหรืออริยจิตหรือโลกุตตระหรือไกลโพ้นทะเล ใครไปชี้นำให้เข้าใจแบบนั้น เพียงแค่หยุด นิ่งในไม่โต้ตอบ สบายแล้ว เข้าถึงแล้ว มีอยู่แล้วในใจโดยธรรมชาติธรรมดา ท่านเรียกว่าจิตประภัสสร มีจริงเป็นจริง ทุกคนทำให้ปรากฏเกิดขึ้นได้ ทุกคนทำให้ปรากฏเกิดขึ้นได้ ถ้าไม่มีกายมนุษย์เราจะไปปรุงยังไงเนี่ย เพราะฉะนั้นกายมนุษย์ถือเป็นอุปกรณ์ที่สำคัญมากที่สุด ในการเกิดเป็นมนุษย์ในครั้งนี้ เราอย่าไปน้อยอกน้อยใจ ตีอกชกตัว ว่าเราเกิดมาลำบาก เกิดมาจน อันนั้นมันภายนอก แต่ภายในเนี่ย ธุรธรรมในภายในเนี่ย ให้สิทธิของมนุษย์ทุกรูปทุกนาม ที่มีความสมบูรณ์ถึงพร้อม ในการลำดับขับเคลื่อนกำลังจิตที่มีองค์ประกอบด้วยกุศลในระดับชั้นของมรรคในภายใน เห็นไหม ไม่ได้มีข้อจำกัดภายนอกเลย ในภายในเขาไม่สนข้างนอกแล้ว เพราะในชั้นนี้เขาถือว่าข้างนอกคือข้อสอบ คืออุปกรณ์ คือข้อสอบ คืออุปกรณ์ เป็นเครื่องฝึก เป็นเครื่องฝึก ยิ่งเจอทุกข์กระทบมากยิ่งดี จะได้เบื่อหน่าย จะได้หาทางค้นคว้าเพื่อที่จะพ้นออกจากทุกข์ เพื่อที่ไม่ต้องอยากมาเจอทุกข์อีก ได้ลิ้มรสชาติของทุกข์แล้ว ก็จะไม่แสดงออกแบบเดิมๆ อีก จะไม่นรกอีก จะไม่เปรตอีก จะไม่อสุรกายอีก เพราะมันเป็นเรื่องของทุกข์ นี่คือเหตุผล ภูมิปัญญา ดี๋ยวท่านผู้ฟังท่านใดมีคำถามทางธรรมะ อยากจะถามอะไรก็เชิญ 053226058 น่ะ สายตรงเลย 053226058 ก็โทรเข้ามาได้ ต้องการประเด็นไหนจะได้ขยายความ 053226058 ถ้าพร้อมก็เชิญ ในรายการธุรธรรมนำพ้น โดยผู้ดำเนินรายการหยกธรรมกัลยาณมิตร นะ การปฏิบัติธรรมที่เป็นธุรธรรมในภายใน ในชีวิตประจำวัน มีโอกาสก็เก็บเกี่ยวกันไปในแต่ละวาระ พอเริ่มต้นเก็บอริยจิต เป็นเป้าหมายในภายใน นะ เป้ารองก็คือธุระโลก หน้าที่การงานเงินทองมันก็มีน้ำหนักผ่อนเบาลงไป เพราะกระบวนการในการดำเนินเพื่อความสมบูรณ์ถึงพร้อมของพละในครั้งนี้ เพื่อลด นะ กำลังของวัฏจักรจิตชั้นตัวทั้งหมดทั้งระบบ เมื่อพละมีกำลังมากขึ้น จะลดทอนทั้งระบบ เรื่องอัตตา ตัวกู ความยึด ความถือมั่น ความโกรธ ก็จะเริ่มบรรเทาเบาบางลง ตามแต่อำนาจการของธรรมชาติในภายในที่ตนได้สร้างสรรค์สรรสร้างให้มีปรากฏเกิดขึ้นจริงๆ สภาวธรรมที่เป็นอัตตา ตัวกู ชั้นตัวต่างๆ มันก็จะเริ่มลดทอนลง ลดทอนลง อย่างเห็นได้ชัดเจน ชั้นนี้เรียกว่าชั้นของการเปลี่ยนนิสัย ปรุงนิสัยใหม่ เพื่อไปล้างนิสัยเก่า ปรุงนิสัยของอริยะ เนี่ย อริยจิตมีนิสัยอย่างไร วันที่ตัวโกรธลดปริมาณลง เบาบางลงเนี่ย เราจะเริ่ม นะ ตนจะเริ่มเห็นคุณค่าของธรรมะว่า ธรรมะช่วยได้จริงๆ หลายรูป หลายนาม หลายเรื่องราวต่างๆ ในชีวิตในสังคม ตี้เฮาหันในสื่อต่างๆ เป๋นผลงานของอัตตา ตั๋วกู มานะทิฐิ เป๋นผลงานของจิตตี้มีตั๋วประกอบด้วยความโกรธ ทำให้เกิดปัญหา เกิดเรื่องราวต่างๆ ต่อเพื่อนมนุษย์ ซึ่งไม่อาจจะทนต่ออำนาจการของจิตเดิมเหล่านั้นได้ ตกอยู่ใต้อำนาจการชี้นำของกิเลส หรือพญามาร หรือโทสะจิต ผลักดันให้เกิดพฤติกรรมการแสดงออก มีความเห็นผิดเพ่งโทษ เสียผลประโยชน์ โกรธเคือง ทำร้าย ทำลาย ฆ่าฟันกัน ทิ่มแทงกัน ล้วนแล้วแต่เป็นผลงานของจิต ที่ประกอบด้วยอกุศล หลายรูปหลายนามต้องมีปัญหาเรื่องคดีความ ต้องเจอคู่กรณี ต้องไปโรงพัก ต้องไปสำนักงานอัยการนะ ไปศาล ไปใต้ถุนศาล ต้องมีบุคคลมาเกี่ยวข้องหลายฝ่าย มีทนาย มีคนนู้นคนนี้ รวมทั้งนายประกันนะ เข้ามาช่วยกัน มาลุมมาตุ้ม มาอุ้ม เห็นเราเป็นนะ อะไรนั่นแหละ หลายรูปหลายนามก็ต้องเข้าไปอยู่ในสถานกักกัน สถานพินิจเยาวชน ทัณฑสถานหญิง คุกตาราง ก็เป็นเรื่องเศร้า ล้วนแล้วแต่มาจากข้างในเป็นพื้นฐานหมดเลย จิตที่มีตัวประกอบด้วยกิเลส โลภะ โทสะ โมหะ อวิชชา ความเห็นผิด เพ่งโทษ เป็นผลงานของจิตเหล่านี้หมดเลย อยู่ในสื่อต่างๆ นะ พ่อแม่ ลูกทำร้ายพ่อแม่บ้างอะไรบ้าง จิตที่มีตัวประกอบด้วย นี่แหละคือผลงานของจิตที่มีตัวประกอบด้วย ประมาทไม่ได้ มันอยู่ในใจของเรา เราแม้กระทั่งผู้บรรยายเอง ผู้ฟังก็เหมือนกัน เรา ตนเนี่ยประมาทไม่ได้เลย ตราบใดที่มีตน ศรัทธา ความเพียร สติ สมาธิ ปัญญา ก็คอยที่จะเตือนติงตนเองอยู่ตลอดเวลา เพราะไม่แน่ว่าไอ้กำลังจิตตัวเนี้ยในภายในเนี่ย มันจะบ้าขึ้นเวลาไหน เวลาเราอยู่ปกติเราก็คิดว่าคงไม่มีอะไร แต่เวลาเสียผลประโยชน์ มันมาแบบปัจจุบันทันด่วน มาไม่ทันตั้งหลักตั้งตัว บางทีเพื่อนก็พาเหตุมาเงี้ย เราก็อยู่ของเราดีๆ ก็มีเหตุ เหตุที่มันมาโยงใยถึงได้ ก็เพราะมันมีวิบากจิต เชื่อมโยงเป็นสัญญา เพราะฉะนั้นเราต้องเร่งทำความเพียรเพื่อที่เราจะได้ปลอดภัยจากสัญญาสายโยงในวิบากชั้นต่างๆ เพื่อความที่เราจะต้องปลอดภัยไว้ก่อน เราก็ต้องเข้าข่ายของธรรมะ เข้าข่ายของนิพพาน เข้าข่ายของจิตชั้นตนนะ ลำดับตนเข้าสู่แนวทางของธรรมะเสียก่อน เพื่อสร้างภูมิต้านทานไว้ก่อนที่วิบากจิตทั้งหลายในใจของเราเนี่ย มันจะกำเริบเสิบสาน เขาเรียกว่ากรรมกำเริบ เวลามันกำเริบขึ้นมาบางทีตนไม่ทันหรือไม่มีความเท่าทันต่ออำนาจการของจิตชนิดนั้นๆ มันก็เคลือบสติบังปัญญา ผลักดันให้เกิดพฤติกรรมการแสดงออก เป็นเหตุ เป็นผล สุดท้ายเราก็จะมาจบตรงที่ว่าไม่น่าเลย ทำไมมันปัจจุบันทันด่วนรวดเร็ว ปานสายฟ้าแลบ นี่เรามาอยู่ตรงนี้ได้ยังไง ไม่น่าจะเป็นอย่างนั้นได้ นี่มันเป็นเรื่องเศร้า เดี๋ยวคนนั้นก็ต้องกระทบกระทั่งกระทุ้งกระเทือนไปด้วย ทั้งครอบครัวบุตรภรรยาพ่อแม่ ยังกุศลให้ถึงพร้อมไม่ประมาททั้งปวง ก็คือข้อมูลจิตเก่าในอดีตที่เคยทิ้งร่องรอยไว้ รอเช็คบิล ความหมายในที่นี้ก็คือหนี้นี่เอง ความเป็นหนี้เป็นทุกข์ในโลกที่พระบรมศาสดาทรงตรัสถึงก็คือหนี้กรรม หนี้ของการแสดงออก ที่เราไปทิ้งร่องรอยร่วงหล่นไว้ในอดีตภพชาติ แล้วมันถึงเวลาต้องมาชดใช้เนี่ย ไอ้หนี้เงินหนี้ทองหนี้ภายนอกไม่เป็นไรอะ ไอ้เจ้าหนี้มาถึงเราก็ยกมือไหว้สวัสดี พูดเขาดีๆ ขอเขา เขาก็ไม่เป็นไร มีก็มาจ่ายแล้วผ่อนให้แล้วกัน แต่หนี้กรรมนี่มาถึงแล้วไม่มีเบรกเลย ใส่เต็มที่เลยอะ มาเต็มๆ ปัจจุบันทันด่วน เพราะฉะนั้น ธรรมะคุ้มครองผู้ประพฤติธรรมเนี่ย เราต้องเข้าข่ายของนิพพาน เข้าข่ายของชั้นตนก่อน เราไม่รู้ไงว่าข้างในใจของเราเนี่ย ไปทิ้งร่องรอยในอดีตภพชาติมาขนาดไหน มันพร้อมจะเช็คบิลได้ทุกเวลาใช่ไหม นี่เราไม่เพิ่มตนนะ เรายังเพิ่มตัวกันอยู่เนี่ย ยังคอร์รัปชัน ยังกินโน่นกินนี่ ยังเบียดบังกันอยู่ ยังเพิ่มข้อมูลชั้นตัวเข้าไปอีก เราไม่ได้ว่าได้ในชั้นนี้นะ ชั้นโลก ชั้นตัวก็จะมองว่าได้ แต่ว่าในได้มีเสีย เราได้ทรัพย์ได้สินได้ภายนอก แต่เราสูญเสียดุลยภาพทางจิต ก็คือจิตเราไม่มีภูมิต้านทานต่อวิบากจิต ไม่มีจิตชั้นตนน่ะ เราต้องเพิ่มตนไง แต่ทุกวันนี้เราไม่เพิ่มตน เราเพิ่มตัว ที่หวาดหวั่น ที่หวั่นไหวอยู่ ไม่ใช่ว่าอะไรนะ คือเราไม่รู้ว่าในอดีตเราไปทำอะไรไว้บ้าง แล้วเขาจะเช็คบิลเราตอนไหนอะ เพราะการกระทำมีผลตอบแทนน่ะ มันมาแบบปัจจุบันทันด่วน เขาไม่ได้มองเฟอร์นิเจอร์ภายนอก ไม่ได้มองดีกรีภายนอก จะเป็นอาจารย์ เป็นครู เป็นพระ เป็นด็อกเตอร์ เป็นอะไร ผู้หญิงผู้ชายเขาไม่มอง กงล้อรอบของเขาเวลามันหมุนมาถึง เจ็บต้องเจ็บ ตายต้องตาย แต่เหตุปัจจัยแห่งความดีอย่างวันนี้ก็ถือว่าถึงพร้อมถึงผลนะ การที่จะได้ยินได้ฟังเหตุปัจจัยของธรรมะใดๆ เนี่ย มันต้องมีการปรุงเหตุมาแล้วในอดีตพอสมควร เจริญอบรมสะสมเหตุปัจจัยมาพอสมควร ถึงได้เหตุปัจจัยที่เป็นผล ได้ยินได้ฟังอย่างนี้ อันนี้ก็อีกวาระหนึ่ง อันนี้เป็นผลงานของกุศลจิต เนี่ย ในภายใน ตัวโทสะแล้วก็ยังไม่พอ ถ้าลดกำลังลงได้ มันก็ยังมีตัวโลภะตามมาอีก อันนี้ก็เหนียวแน่นเข้าไปใหญ่ ไม่ใช่ว่าหมู ไม่ใช่ว่าจะไปหักล้างง่ายๆ พละจะต้องออกแรงมากกว่าเก่าอีก พละห้านี่นะ ในชั้นที่มีฌานปัญญาญาณในระดับหนึ่ง สามารถสงบระงับโทสะลงได้แล้วในระดับหนึ่งนะ ตัวต่อไปก็คือตัวโลภะมูลจิต อีกหลายตัวอยู่ที่รอกันอยู่เนี่ย ล้วนแล้วแต่เป็นขุนศึกเนี่ย กำลังสำคัญของฝ่ายมารทั้งนั้นเลย ไม่ใช่ว่าจะไปหักล้างเขาได้ง่ายๆ เพราะฉะนั้นกว่าจะผ่านไปสู่ด่านความเป็นอริยบุคคล มีอริยจิตก็ต้องผ่านด่านสารพัด ด่านที่ว่านี่คือด่านโลกธรรม ด่านสัมผัส ด่านสัญญาเก่าในร่องรอย สังขารเก่า สัญญาเก่า ไม่งั้นไม่หมดหนี้ไปไม่ได้ เนี่ย ตี้สู้กั๋นอยู่ทุกวันในภายในทุกรูปทุกนามสู้อยู่เนี่ย ไม่ใช่สู้กับอะไร สู้กับหนี้เก่า สู้กับหนี้ของการกระทำของเก่าๆ ของเราในอดีต ตี้ส่งผลเป็นวิบาก ความคิดเก่าๆ การกระทำเก่าๆ คำพูดเก่าๆ ทิฐิเก่าๆ ความเห็นต่างๆ นั้นกว่าจะมาเจอธรรมะได้ มันก็เป็นอะไรที่ต้องมีตัว ภาษาเหนือเขาบอกตั๋วขึด ตั๋วขัด ขึดขัด ขอด ข้อง ขำ ขึด ขัด ขอด ข้อง ขำ นี่คือข้อมูลเก่า ขอไข่ ขึด ขัด ขอด ข้อง ขำ มันตึงบ่คายนะ จะทำอะไรให้มันโปร่งโล่ง สบายๆ สะดวกโยธิน เจออีกแล้ว ขึด ขัด ขอด ข้อง ขำ วิบากจิต ตั๋วขึด ตั๋วขัด ตั๋วขอด ตั๋วข้อง ตั๋วขำ ตั๋วไม่คลาย ไม่โปร่ง ไม่เบาเนี่ย ไอ้ตั๋วนี้คือของเก่า ของเก่า สัญญาเก่า ข้อมูลเก่า ในอดีตภพชาติ ไปทิ้งร่องรอยไว้ตรงไหนก็ไม่รู้ จำไม่ได้ แต่ว่าจิตเขาบันทึกได้ สมองเรามันจำไม่ได้แล้ว มันเบลอแล้ว ลืมแล้ว ไปบนบานศาลกล่าวอะไรไว้บ้าง แต่จิตเขาบันทึกได้ เพราะฉะนั้นถึงบอกว่าเวลาทำอะไรในโลกนี้ต้องเกรงใจจิต เกรงใจจิตเสียหน่อย เกรงใจจิตไว้บ้างก็ดีใช่ไหม เพราะว่าจิตเขาไม่ได้สนใจว่าภาวะฐานะภายนอกของอัตตาตัวกูเนี่ยมันเป็นใครนะ ของเราเนี่ยเป็นใคร เขาบันทึกข้อมูลหมด ถ้าจิตไม่ยุติธรรมเราคงอยู่ไม่ได้แล้ว เพราะมนุษย์มันเฉไฉเสียเหลือเกิน แต่เพราะว่าได้จิตที่มีความยุติธรรมนี่เอง การกระทำจึงมีผลตอบแทน ไม่ว่าในที่ลับที่แจ้ง จะหลบไปไหนก็หลบได้ แต่หลบจิตไม่พ้น หลบจิตไม่พ้น ก็บันทึกข้อมูลหมดนะ แต่สุดยอดของความปลอดภัยในวัฏสงสารนี้ ในวัฏสงสารมีภัยมากมายรอบตัวนะ สุดยอดของความปลอดภัยก็คือการปลูกสร้างอาริยจิต อาริยจิตก็คืออริยทรัพย์ คือทรัพย์ในภายใน ที่มวลมนุษย์ทั้งหลายที่มีกายมนุษย์สามารถสร้างสรรค์อุบายวิธีโดยแยบคาย ให้กำเนิดกำลังของพละ โดยเข้าสู่กระบวนการของเหตุ คือการปรุงในแนวทางของอริยมรรคมีองค์แปด เป็นเหตุ เพื่อให้ได้มาซึ่งผล คือการกำเนิดกำลังของพละห้า อินทรีย์ห้า คืออริยจิต เมื่อมีอริยจิตไว้ในใจ จิตก็บันทึกข้อมูลของอริยจิต ก็บอกเลยว่าจิตทุกจิตเกรงใจซึ่งอริยจิต อริยจิตคือที่สุด เราก็จะปลอดภัย เราก็เป็นผู้รู้ เป็นผู้ตื่น ผู้เบิกบาน มีฌาน มีปัญญา มีญาณอยู่ในภายใน เป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน แล้วก็ไม่วุ่นวาย ไม่ฟุ้งซ่าน ไม่รำคาญ ไม่หงุดหงิด เพราะอริยจิตแผ่รังสี จิตนิวรณ์ต่างๆ จิตหางแถวทั้งหลายเนี่ย ฟุ้งซ่าน รำคาญ หงุดหงิด อึดอัด ขัดเคือง เหนื่อยหน่าย ท้อแท้ เบื่อ กลุ้ม เซ็ง วิบากพวกนี้มันบรรเทาเบาบางลงหมด หายหมด เจอรังสีเข้าไปหมดเลย หมดศักยภาพนะ ไม่มีกำลัง ไม่มีกำลังก็แสดงตัวไม่ได้นะ ถึงมีข้อมูลอยู่ แต่ก็แสดงตัวไม่ได้ มันก็เหมือนไม่มี แสดงตัวไม่ได้ ตนศรัทธา ความเพียร สติ สมาธิ ปัญญา ฌาน ปัญญาญาณ มีพลังมากกว่า แผ่รังสีครอบคลุมพื้นที่ของใจหมดนะ ครอบคลุมพื้นที่ของใจหมดแล้ว เป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน สบายนะ นี่แหละที่ท่านบอกว่าจิตว่าง จิตว่างนะ มีกำลังของพละไง จิตว่าง จิตเกษม จิตปราศจากทุกข์นะ ในมงคล 38 ไปดู จิต การดำเนินในธุระโดยเยี่ยงอย่างนี้ในภายใน ถ้าขยายความแล้วเป็นองค์คณะใหญ่ โพธิปักขิยธรรม 37 อยู่ในนี้หมดเลย เป็นอมฤตธรรม เป็นคุณธรรมอันวิเศษที่พระบรมศาสดาทรงตรัสรู้ ตนทั้งหลายรับรู้ได้ในยุคสมัยนี้นะ เรามีสัญญาเชื่อมโยงกับพุทธะ โอกาสแบบนี้ไม่มีบ่อยนะ บนเส้นตรงของกาลเวลาอันยาวนาน ช่วงเวลาขณะนี้เป็นผงฝุ่น แทบจะมองไม่เห็น จุดเล็กๆ จุดนิดเดียวบนเส้นตรงของกาลเวลาอันยาวนาน พวกเราก็คิดดูเถิดว่า การที่จะมาลงตน มาแมทช์ มาบาลานซ์ มาพอดิบพอดีอย่างนี้เนี่ย มันมีบ่อยได้ที่ไหนล่ะ เราก็เห็นประวัติศาสตร์ว่าโลกมันยาวนานมาขนาดไหน กี่พัน กี่หมื่น กี่แสนปี เห็นไหม กว่าที่จะได้มีองค์ภูมิความรู้ระดับพระสัมมาสัมพุทธเจ้าอุบัติบังเกิดขึ้นในโลกหนึ่งพระองค์ แล้วตนทั้งหลายมาเกิดมีสัญญาเชื่อมโยงกับพุทธะพอดี ไม่ง่าย ไม่ง่ายนะ เชื่อมอย่างอื่นนึงก็เชื่อมได้หมดอะ ง่ายๆ แต่อย่างนี้ไม่ง่าย โอกาสในการสรรสร้างให้กำเนิดกำลังของอริยจิต ไม่ได้อยู่ไกลเกินเอื้อม เพราะอยู่ในใจอยู่แล้ว เพียงแค่โยนิโสมนสิการยอมหยุดเย็น นิ่งในไม่โต้ตอบ ในทุกสถานการณ์สัมผัส เสียหน้า เสียราคา เสียผลประโยชน์ เสียความรู้สึก เป็นวิชาบังคับ เมื่อเจอข้อสอบก็ต้องยอมหยุดเย็น นิ่งในไม่โต้ตอบ แค่หยุด ง่ายไหม ง่าย ที่ยากเพราะอะไร สัญญาเก่า สังขารเก่า อัตตาเก่า มานะเก่า ทิฏฐิเก่า มันไม่ยอม มันไม่ยอม มันเป็นอัตตาตัวกู กูไม่ยอม จนกว่าตนมีพละ มีกำลังแข็งแกร่งแข็งแรงมาก สุดท้าย กูมันจะสลายไปเอง กูมันเริ่มลดบทบาทลง เริ่มลดอัตตาลง เริ่มลดสักกายทิฏฐิ เริ่มลดความลังเลสงสัยในพระพุทธพระธรรมพระสงฆ์ ในการตรัสรู้ของพระพุทธเจ้า ในการมีอยู่ของกฎแห่งกรรม เริ่มลดข้อวัตรปฏิบัติที่ฟุ่มเฟือย เริ่มลดนะ พิธีกรรมต่างๆ ของเซ่นไหว้ต่างๆ ลดปริมาณลงตามลำดับ ตามลำดับ เข้าสู่กระแสของอริยบุคคล ปฏิบัติโดยที่ไม่ต้องไม่อะไรอะไรอะไรกับอะไรอะไรอะไร ฟังแล้วกวนๆ เนี่ย ท่านปฏิบัติธรรมอะไร ไม่อะไรอะไรอะไรกับอะไรอะไรอะไร นะ เดี๋ยวไปบอกให้วัยรุ่นนะ เตรียมใส่รองเท้าแล้วเตรียมวิ่งให้ดี เพราะว่าวัยรุ่นมันได้ยินแล้วมันไปกวนโอ๊ยมัน ถามดีๆ บอกปฏิบัติธรรมอะไร ดันตอบกวนๆ ตอบว่า ก็ไม่อะไรอะไรอะไรกับอะไรอะไรอะไรนี่ไง ก็เนี่ยคือการปฏิบัติธรรมอะ เตรียมวิ่งอะ ก็วัยรุ่นมันใจร้อนเนี่ย ก็มันอยากได้องค์ความรู้นะ ไปสะเดาะไปเลาะความโกรธของมัน ไอ้เราก็ไปตอบแบบกวนๆ เนี่ย เราตอบตรงสภาวะแล้วเนี่ย มันก็ยังเข้าใจว่าเรากวนอยู่ ไม่อะไรอะไรอะไรกับอะไรอะไรอะไร เพราะว่าถ้าไปอะไรอะไรอะไรกับอะไรอะไรอะไร มันก็จะมีอะไรอะไรอะไรกับอะไรอะไรตามมา จริงไหม ถ้าเราไม่อะไรอะไรอะไร แล้วอะไรจะตามมาเนี่ย เพราะเหตุแห่งทุกข์ เพราะว่าไปมีอะไรอะไรอะไร มันก็เลยมีอะไรอะไรอะไรตามมา ไปมีอะไรกันนะ มีสัญญาเชื่อมโยง ก็จะมีเหตุ มีผลให้มีอะไรอะไรต่อเนื่องไปอีก ก็ไม่จบแล้วทีเนี้ย ยาวแล้ว ไปมีอะไรอะไรกับใคร แล้วก็ เป็นเรื่องของในภายในที่คอยจัดสรรน่ะ บริหารในภายในนะ แต่ที่สุดท้ายก็หนีไม่พ้นเรื่องของสูตร สี่ ย. แน่นอนที่สุด ตรงที่สุด ไม่ใช่โฆษณานะ แต่ท้าให้เอาไปทำ โยนิโสมนสิการ ยอมหยุดเย็นนิ่งในไม่โต้ตอบ วันละ 1 ชั่วโมง ไม่พูดไม่โกรธไม่เห็นใครผิด ท้าให้เอาไปทำ แต่ไม่ได้บอกว่าดีที่สุด สมบูรณ์ที่สุดไม่มีนะ ดีที่สุด สมบูรณ์ที่สุดไม่มี รู้แต่ว่าท้าให้เอาไปทำ จะปฏิบัติอะไรอะไรอะไรมา ก็แล้วแต่ว่าอะไรอะไรอะไรนะ แต่ท้าให้สูตรสี่ ย. น้อมนำไปทดลองปฏิบัติ โยนิโสมนสิการ ยอมหยุดเย็น นิ่งในไม่โต้ตอบ ข้อสอบคือเสียหน้า เสียราคา เสียผลประโยชน์ เสียความรู้สึก จะต้องเจอเหตุการณ์เหล่านี้ ผลประโยชน์โลกนี่เรื่องใหญ่นะ เสียเงินเสียทอง ข้างใน ข้างในนะ โยนิโสมนสิการนี่ต้องการเน้นให้พละห้าในภายในเคลื่อนกำลัง แต่พอกระทบสัมผัสทางทวารต่างๆ เสียผลประโยชน์โลก ไอ้ตัวใน ตัวใน ตัวในมันจะออกมา ตนพละเนี่ย ถ้าเบรกอาการของตัวในได้ จะกำเนิดกำลังของกุศลผลบารมี ตนพละ เพราะฉะนั้นธรรมปฏิบัติเนี่ยเป็นธุรธรรมในภายใน ไม่ได้ไปสู้ข้างนอกนะ มันสู้กันข้างใน ไม่ได้ไปมีรูปแบบสีสันการแสดงออกภายนอกภายในอะไรทั้งอย่าง อยู่ที่ในภายในกันล้วนๆ เลย ในภายในล้วนๆ ประลองกำลังกั๋นระหว่างตัวและตน ประลองกั๋น โดยมีผัสสะเป๋นตั๋วส่งเสริม ผัสสะเป๋นตั๋วส่งเสริม มีตั๋วปฏิบัติการและตนปฏิบัติการ ตนใช้กำลังขับของอริยมรรคมีองค์แปด เป๋นตนปฏิบัติการเชิงรุก อริยมรรคมีองค์แปด เป๋นธรรมะปฏิบัติการแบบเต็มรูปแบบเชิงรุกนะ ไม่ใช่จดๆ จ้องๆ จ่อๆ แต่เป๋นบทปฏิบัติการเชิงรุกแบบเต็มรูปแบบ ครบองค์ประชุม เพราะไม่เต็มรูปแบบไม่ได้นะ แบ่งกั๋นรบไม่พอ เพราะกระสุนไม่ไหว ไม่พอ สู้กำลังรบของฝ่ายมารไม่ได้ โลภะโทสะโมหะเขานี่ แม่ทัพแต่ละตั๋วนี่ไม่ธรรมดา แม่ทัพแต่ละตั๋วไม่ธรรมดา โลภะโทสะโมหะ แต่ตั๋วแรกตี้ล่อเป้าก่อนนี่คือตั๋วโทสะ จิตที่มีตั๋วประกอบด้วยโทสะ เวลาเสียผลประโยชน์เป็นไง มันมาก่อนเลย เห็นผิดเพ่งโทษความโกรธขึ้นมา อัตตาตั๋วกูขึ้นมา มานะขึ้นมา ทิฏฐิขึ้นมา มันขึ้นมาแล้ว ยึดพื้นที่ของใจ ผลักดันให้เกิดพฤติกรรมการแสดงออกที่เป็นอกุศล ระบบคิดพูดทำเป็นไง ล้มเหลวทันที ระบบคิดพูดทำล้มเหลวทันที เกิดอกุศลกรรม เมื่อมีอกุศลกรรม เกิดอกุศลวิบาก บันทึกไหม บันทึกทุกช็อตเลย จิตบันทึกทุกช็อตเลย อกุศลวิบาก แปลเป็นสภาวะทุกข์ ย้อนกลับมาสู่ที่กายและใจ เป็นทุกข์อีกแล้ว เข้ารอบของมัน เข้ารอบมันได้ มันได้ออกแรง จิตที่มีตัวประกอบด้วยโทสะ แข็งแกร่งแข็งแรงขึ้นมาอีกแล้ว เพราะว่ามันได้กินอาหาร เพราะมันได้สนองอารมณ์ มันได้กินอาหาร มันจึงแข็งแกร่งแข็งแรง แข็งแรงแข็งแกร่ง เหนียวแน่น พอมีบ่อย กระทำบ่อย มากขึ้น มากขึ้น หลายวาระ หลายครั้ง หลายครา เป็นนิสัย นิสัยความโกรธ คนขี้โมโห ไอ้คนขี้โกรธ กระทบนิดกระทบหน่อยไม่ได้ ขึ้นฟุ้งซ่านรำคาญหงุดหงิด ขึ้นพรวดพราด พรวดพราด พรวดพราด ใครล่ะ กูเอง แบบนี้โอเคไหมเนี่ย แบบนี้โอเคไหม ใครล่ะ อัตตาตัวกูนี่เอง ใช่ไหม อัตตาตัวกูนี่เอง อ๋อ มันมีกระบวนการแบบนี้นี่เอง มันมีโครงสร้างแบบนี้นี่เอง นะ มันแพ้อะไร จิตตัวนี้แพ้ จิตตนไหน นะ สังเกตคำว่า จิตตัวนี้แพ้จิตตนไหน นะ ผู้บรรยายไม่ได้บอกว่า จิตตัวนี้แพ้จิตตัวไหน ไม่พูด จิตตัวนี้แพ้ทางจิตตนไหน จิตตนไหนที่มีกำลังพอที่จะประกบคู่กับมันได้ นะ ก็คืออริยจิต จิตตนนี้คือจิตตนไหน พละห้า ศรัทธา ความเพียร สติ สมาธิ ปัญญา มันต้องเกรงใจต่อพละห้าที่มีกำลัง พละห้าระดับของฌาน นั่งสมาธิหลับตา ยังไม่สมบูรณ์ถึงพร้อม กำลังไม่พอ สู้มันไม่ได้ ใช่ไหม ลองนั่งสมาธิแล้วเป็นไง ไปกดหัวมันไว้ใช่ไหม หลังจากนั้นมีเหตุกระทบ ภายหลังออกจากสมาธิมีเหตุกระทบ มันเหมือนน้ำไปกั้นเขื่อนไว้ เขื่อนไปกั้นน้ำไว้ มันระเบิดเลยใช่ไหม ทลายเขื่อนเลย นี่ จิตระดับพละห้า ระดับชั้นของฌานไม่มีกำลังสมบูรณ์มากเพียงพอที่จะไปต่อการกับโทสะจิตได้ ต้องใช้กำลังขับพละห้า ระดับชั้นของการปรุงเหตุอริยมรรคมีองค์แปด คือกำหนดควบคุมการแสดงออก ให้พละห้ากำเนิดกำลังออกแรง ใช่ไหม พอพละห้ากำเนิดกำลังออกแรง พละห้าก็แข็งแกร่งแข็งแรงแหลมคมเท่าทัน พอมีสถานการณ์กระทบสัมผัสมา พละห้าที่ฝึกไว้ดีแล้วจึงเบียดแซงขึ้นสู่วิถีจิต สกัดกั้นบล็อกมันไว้ ไม่ให้โทสะจิต ซึ่งแต่เดิมเคยขึ้นสู่วิถีจิต ลำดับตัวขึ้นสู่วิถีจิตไม่ได้ ได้แต่ยืนมองเก้ออยู่ เอ้ย อะไรวะ ใครวะมาแรงแซงโค้ง เมื่อก่อนผัสสะเวทนาตัณหาความโกรธมันจะขึ้น ไอ้นี่มาจากไหนเนี่ย ตนนี้มาจากไหน ผัสสะเวทนาตัณหาไม่ขึ้น อุเบกขาเฉยเลย สติสมาธิปัญญาเข้าไปครอบครอง ควบคุมพื้นที่ของใจไว้หมด ยุ่งละสิ ผลักดันการแสดงออกไม่ได้ เป็นความโกรธดั้งเดิมไม่ได้ ทำอกุศลกรรมบท 10 ประการเหมือนเดิมไม่ได้ ยุ่งแล้วนะ ไม่ได้ต่อยอด ไม่ได้ต่อเชื้อชั้นตัวแล้ว มีจิตที่มีตนประกอบมาตัดเบียดแซงหน้าไปเสียก่อน เครื่องแรงกว่า อริยมรรคมีองค์แปด มีกำลังขับแรงกว่า จิตที่มีตัวประกอบด้วยโทสะนะ แรงกว่าหลายเท่า เพราะเป็นจิตขั้นสูงสุดแล้ว เพราะฉะนั้นบุคคลที่ปรุงกำลังของมรรคได้ ก็ถือว่ามีกำลังจิตขั้นสูงสุด มีฌาน มีปัญญา มีญาณ ปัญหาอยู่ตรงที่ว่า ปรุงเหตุโดยแยบคายกระทำให้มีเหตุมีปัจจัยให้ปรากฏเกิดขึ้นแล้วหรือยัง ปัญหาอยู่ตรงนี้ คือรู้แล้วเข้าใจแล้วว่า เออ เป็นอย่างเงี้ย โครงสร้างเป็นอย่างเงี้ย แต่ไม่ปรุงเหตุเพื่อให้กำเนิดกำลังของพละขึ้นมา ก็ยังไม่มีใช่ไหม เมื่อยังไม่มี เวลากระทบสัมผัสทางทวารต่างๆ มีเหตุปัจจัยให้เสียผลประโยชน์โลก เสียหน้า เสียราคา เสียความรู้สึก เอาอีกแล้ว เหมือนเดิมอีก ก็คือโกรธมันขึ้นเหมือนเดิม ฟุ้งซ่านรำคาญหงุดหงิด อัตตามานะทิฏฐิ เห็นผิดเพ่งโทษ นิสัยเก่า โอ้โห เห็นไหม มันหักล้างยากเนี่ย มันหักล้างยากจริงๆ นะ ไม่ง่ายเลยนะ ไม่ง่ายเลย ไม่ง่ายเลย ในช่วงระยะเวลาของการมีกายมนุษย์ 60 70 80 ปี 90 ปี 100 ปีเนี่ย แล้วกว่าจะได้อาริยจิตขึ้นมาสักนิดสักหน่อยเนี่ย ไม่ง่ายเลย สะสมได้นิดๆ หน่อยๆ นะ การเกิดเป็นมนุษย์ มีกายมนุษย์ในอัตภาพครั้งนี้ ถ้าสะสมมาได้พอสมควร ในชั้นนี้นะ เป็นพืชเชื้อ ก็ถือว่ามีอานิสงส์ มีสัญญา นะ มีร่องรอย ได้หว่านแล้ว เมล็ดพันธุ์แห่งโพธิได้หว่านแล้ว นะ ได้เพาะแล้ว ปลูกแล้ว ก็ถือว่าโอเคใช่ไหม ถ้าเราเกิดมาชาตินี้เราไม่ได้อาริยจิตเลยเนี่ย มันไม่รู้จะว่ายังไง นะ เรามาเราก็มีมาเพียบเลย แต่ว่าเรามาเพิ่มนรกจิต เปรตจิต อสุรกายจิต สัตว์เดรัจฉานจิต โอ้โห อัตตาตัวกูมันก็เหนียวแน่นอยู่แล้ว ตัวจะใหญ่คับอยู่แล้ว จนจะตัดเกรดเกิดเป็นมนุษย์ไม่ได้อยู่แล้วเนี่ย นะ เราก็เพิ่มเข้าไป เพิ่มเข้าไป เพิ่มเข้าไป นะ อัตตาตั๋วกู เนี่ยเราเพิ่มไป เราไม่ได้ลดปริมาณมันสักที เรามาเพิ่ม เพราะฉะนั้นต้องมาลดปริมาณนะ เป็นเป้าหมายสูงสุดของการเกิดเป็นมนุษย์ที่มีวัตถุประสงค์ที่ไม่เลื่อนลอย วัตถุประสงค์ที่ไม่เลื่อนลอยคือวันๆ ไม่รู้จะทำอะไร ไปไหนมาไหนก็ไม่รู้จะไปไหน ใช่ไหม ทำอะไรก็ไม่รู้ ไม่มีเป้าหมายนะ ขับรถไปเรื่อยๆ ไม่รู้จะไปไหนนะ ไปจอดร้านกาแฟ ก็การเกิดเป็นมนุษย์ในครั้งนี้ก็ใช้งบประมาณเยอะนะ โอกาสครั้งหนึ่งที่เป็นมนุษย์ เป้าหมายสูงสุดคือต้องลดปริมาณข้อมูลจิตของวัตตะชั้นตัวเดิมๆ นั้น เพราะฉะนั้นการจะลดนี่ เราก็ไปลดตรงๆ มันก็ไม่อยู่ในฐานะที่ทำได้นะ เราก็ทำได้ดีที่สุดก็คือรู้อยู่แล้วว่า จิตเหล่านี้มันพ่ายแพ้ต่อจิตชั้นตน เราก็เพิ่มตนอย่างเดียว การเจริญปัญญาในขณะนี้ก็เพิ่มตนนะ ตนมีกำลังมากขึ้นก็อริยจิตก็เกิด ตนเนี่ย เพิ่มตน ทำอะไรไม่ได้ต้องเพิ่มตน ตนในที่นี้คือตนศรัทธา ความเพียร สติ สมาธิ และปัญญา ด้วยอุบายวิธี ทำอย่างไร เห็นไหม ทำอย่างไรจึงจะได้ตนเป็นตนนะ นี่บางคนก็พยายามที่จะเพิ่มตนให้เป็นตน กลับได้ตัวขึ้นไปอีกนะ ได้ตัวมานะ ตัวทิฏฐิ ตัวอัตตาเพิ่มเข้าไป เพราะฉะนั้นธรรมปฏิบัติ ไม่ใช่จะทุกอย่างทุกธรรมเป็นสัมมาธรรม ใช่ไหม บางทีปฏิบัติไปปฏิบัติไปยังไม่รู้เลยว่านี่เข้าสู่กระบวนการของมิจฉาธรรม มิจฉามรรค ไปเพิ่มอัตตานะ สัมมาอริยมรรคมีหนึ่งเดียว เป็นสัมมาทิฏฐิ นอกนั้นเป็นมิจฉาหมดนะ โอกาสที่จะหลุดไปอยู่ในมิจฉามรรคเป็นไปได้สูง เพราะฉะนั้นคนที่เข้าสู่สัมมาต้องมีเหตุปัจจัยที่สมบูรณ์ถึงพร้อมจริงๆ จึงจะลำดับตนเข้าสู่แนวทางของอริยมรรคธรรม ก็พอเหลือเวลาอยู่สักนิดสักหน่อย ใครจะหมุนสายมาก็เชิญ แสดงว่าเข้าใจหมดแล้วนะ เข้าใจไปหมดแล้ว ความเข้าใจไปหมดแล้วนะ ยังพอมีเวลาอยู่ 226-058 ดำเนินชีวิตตามหลักแห่งพุทธธรรม เชื่อในเรื่องกฎแห่งกรรม จะไม่ชอกช้ำหรือดี ผู้ใดสร้างกรรมชั่วซ้ำลึกจม ย่อมมีแต่ความระทม สายด่วนธรรมปฏิบัติ ผู้บรรยายหยกธรรมนะ ถ้าไม่สะดวกหน้าไมค์ก็หลังไมค์ เข้าโทรศัพท์มือถือเลยนะ สายด่วนธรรมปฏิบัติ กัลยาณมิตร โทรได้ทุกเวลาถ้าไม่หลับเสียก่อน 095-143-1989 นะ โทรได้ทุกเวลา ในเรื่องราวของธรรมะ วงเล็บ ถ้าไม่หลับเสียก่อน ก็จะรับสาย ผู้บรรยายหยกธรรมเป็นกัลยาณมิตรนะ เป็นฆราวาสบรรยายธรรม ก็เราก็ต้องเพิ่มชั่วโมงธรรมให้แก่ตนเองเหมือนกัน ก๋านมาสาธยายธรรม ก็ได้รับความเมตตาจากท่านพระอาจารย์ให้โอกาสในก๋านบรรยาย ก็ได้อาริยจิตเนี่ย กำเนิดกำลังเป็นกุศลได้พอสมควร ก็เก็บเกี่ยวกันไปตามลำดับ ส่วนองค์ภูมิความรู้ที่ถ่ายทอด ที่แบ่งปันเนี่ย ส่วนดีก็รับไป ส่วนไหนไม่ใช่ก็ขอคืน แต่มีองค์ความรู้ที่พิเศษ อยากจะชี้นำแนะนำก็ขอน้อมรับด้วยความยินดี เพราะเรายังเป็นผู้ที่ศึกษา เทคนิคต่างๆ ที่ได้นำเสนอ ก็ไม่ใช่เป็นมาตรฐานว่าจะต้องเป็นอย่างนี้ ไม่ได้ชี้นำว่าต้องทำอย่างนี้ แต่ก็ท้าทายให้เอาไปปฏิบัติ ท้าทาย ไม่ค่อยเจอบ่อยอะ การปฏิบัติธรรมมาใช้สูตร อันนี้เป็นสูตรจริงๆ นะ ไม่ใช่ว่าได้มาแล้วลอยมาทั้งชุด ทั้งสูตรเลย ไม่ใช่ มาทีละหน่อย ทีละหน่อย ทีละหน่อย จนถึงเวลาหนึ่งก็มาสรุปได้ว่า โอ้โห โยนิโสมนสิการ นะ ยอมหยุดเย็นนิ่งในไม่โต้ตอบ สูตรสี่ยอนี่ใช้ได้ทุกที่ทุกแห่งทุกสถานการณ์ นะ พอพละกำเนิดกำลังแค่นั้นน่ะ จิตที่มีตัวประกอบด้วยโทสะมันลงจริงๆ มันเริ่มบรรเทาเบาบาง แต่ไม่หมดนะ เพราะต้องโดนข้อสอบ ต้องโดนล้วงตัวในก่อน นะ ภายนอกก็สมบูรณ์ถึงพร้อม สงบเสงี่ยมเรียบร้อยดูดี แต่ถ้าตัวในขึ้นแล้วก็ โอ้โห ดูไม่จืด เพราะฉะนั้นไอ้ตัวในนี่คือตัวดึกดำบรรพ์ จิตตัวเนี้ยมันจิตดึกดำบรรพ์ จิตสมัยยุคหิน ยุคป่า ยุคคนป่า คนเขา นะ จิตสัญชาตญาณดิบ มันยังมีอยู่ อยู่ในใจของเราทุกคนนี่แหละ นะ ดูสวยหล่อ นะ ถ้าตัวในขึ้นแล้วก็เดี๋ยวจะรู้ว่านรกมีจริง เดี๋ยวจะรู้ว่าเปรตมีจริง อสุรกายมีจริงนะ เนี่ย ข้างนอกก็ดูดี โอ้โห ดูดีไปหมดอะ แต่เวลามันขึ้นแล้วเนี่ยจะรู้เลยว่า โอ้ นี่นรกออกมาแล้ว เปรตออกมาแล้ว เวลายังไม่เห็นเงิน เปรตยังไม่ขึ้น เวลาเห็นเงินมาแล้ว โอ้โห ไม่ว่าพี่ ไม่ว่าน้อง ไม่ว่าใคร แสดงเปรตออกมาเลย เนี่ย นี่ธรรมะเนี่ยดีอย่างนี้ ให้เห็นจิตในจิตอย่างเงี้ยนะ เห็นตัวตน เห็นตัวกู อัตตาตัวกู แต่ที่เห็นได้นี่คือตนนะ เพราะฉะนั้นเราต้องฝึกตนนะ ตนที่มีกำลังจะมีอุปการะ ให้พวกเราได้เจริญนะ มีองค์ภูมิความรู้ ทำความเข้าใจได้นะ ก็ขออนุโมทนาในกำลังของจิตนะ ที่มีองค์ประกอบ ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที